พระวันศีล เน่อหมู่เฮาต้านตังหลายทุกท่านทุกคน มาแล้วศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ตี้ฟังอาตมาภาพเป๋นประจ๋ำ บางคนก็โทรมาถามอาตมาภาพหายไปตี้ไหน เป๋นธรรมดาของสังขาร ศรัทธาญาติโยม อาตมาภาพนี่ก็อายุ 62 ปี๋ละ ศรัทธาญาติโยม ก็ต๋ามธรรมดาของสังขาร เอาละ เฮาบ่ต้องพูดพร่ำทำเพลงนะ เมินแล้ว หลายติ๊ดแล้ว บ่ได้มาปะศรัทธาญาติโยม เจ๊านี้ซึ่งเป๋นเจ๊าของวันศีล อาตมาภาพก็จะเจิญบรรดาศรัทธาญาติโยม เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้าเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอนของบรรดาศรัทธาญาติโยม บรรดาตี้อยู่ตี้กิ๋น บรรดาตี้อยู่ตี้สถานีวิทยุของเฮานั้น หื้อคลาดแคล้วปลอดภัยทุกสิ่งทุกอย่าง ในต๋อนเจ๊านี้อาตมาภาพขออนุโมทนากับเจ้าของสถานี ไม่มีสถานีวิทยุขึ้นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ 104.50 และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านโจ๋ง ทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดเจียงใหม่ โอ้ จังหวัดลำปาง ขอโต้ษเน่อ และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนาสาธุตวยเน่อ เอาละศรัทธาญาติโยม ก็จะปาอี่ป้ออี่แม่ตี้ลุกเจ๊า ยังมีแม่เอ้ยสุทธิวงศ์เป๋นต้น ตี้ลุกเจ๊าก็จะปาและศรัทธาญาติโยมทุกท่านทุกคนเน่อ เอา เข้าไปไหว้พระพุทธเจ้าเปื้อเป๋นมงคลตี้หลับตี้นอน ศรัทธาญาติโยมเปิดไว้ในรถก็ดี เปิดไว้ตี้ก๋างหอก๋างเฮือนตี้ในบ้านในจองก็จะเป๋นมงคลกับศรัทธาญาติโยมเน่อ เอาละ ลุกได้เน่อ ถ้าลุกบ่ได้ก็เป๋นหยัง นอนฟังก็จะเป๋นมงคลกับศรัทธาญาติโยม เอาละ ตั้งอกตั้งใจ๋กราบพระ ณ บัดนี้เน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ วะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ ธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมตนาโต ธัมโม เมตนาโต สังโฆ เมตนาโต กัมมัฏฐานัง เมตนาตัง กัมมัฏฐานา จริโย เมตนาโต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยัจฉามิ พุทธาสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติอุปัชฌาตาสมาธิง ยัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ทิสสะ ธัมมัสสะ สัตถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ โย อิติสุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญา โน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย หุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสะ โลมา นะกะ ทันตะ ตะโจ มังสัง มะหะโต อัจฉิ อัจฉิ มิจจัง วะกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตัง อันตะกุณัง อุตตะติยัง กะเตน สัมเป อัมเส อัง อุปโภ โลหิตัง เสโท เมโส อัสสุวาสะ เกงโก สิงคานิกา ตะสิกา มุตตัง มัตตะเก มัตตะ หันติ ตะวะติง สังกะดัง อะยัง อัตตะปะโว อะนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุณณัตถะ โหติ อะจิรัง วะตะยัง กะโย ปัตตะวิง อะทิเสสะติ สุนโท อะเปตะวิญญาโณ นิรัตตัง วะกะติง กะลัง ปัตตะวิ ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะอิตา สังขารา อนิจจา ทุกขา อนัตตา วิปัสสินา ธัมมา อนิจจา วะตะ สังขารา อุปัททวายะธัมมิโน อุปัชชิตวา นิรุชฌันติ เตสัง อุปะสะโม สุโข นามารูปัง อนิจจัง ยะเถนะ นิจจัง วะตะ นิพพานัง นามารูปัง ทุกขัง ตะยะเถนะ สุขัง ตะนิพพานัง นามารูปัง อนัตตา อาสาทะกะเถนะ สะรัง วะตะ นิพพานัง นามารูปัง อนิจจัง มารูปัง ทุกขัง นามารูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง ตะนิพพานัง สะรัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง ตานะปะระมีสัมปันโน ตานะอุปปะระมีสัมปันโน ตานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา เปกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลปะระมีสัมปันโน ศีลอุปปะระมีสัมปันโน ศีลปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา เปกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปะระมีสัมปันโน เนกขัมมะอุปปะระมีสัมปันโน เนกขัมมะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะปะปะระมีสัมปันโน วิริยะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา เปกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติปะปะระมีสัมปันโน ขันติปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา หิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา สัจจะสัมปันโน สัจจะอุปปะระมีสัมปันโน สัจจะปะระมัตถปะระมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปปะระมีสัมปันโน อธิฏฐานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขา อุเบปะ เมตตาปะระมีสัมปันโน เมตตาอุปปะระมีสัมปันโน เมตตาระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปะระมีสัมปันโน อุเบกขาอุปปะระมีสัมปันโน อุเบกขาปะระมัตถปะระมีสัมปันโน ไมตรี นะโมทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา ทัสสะ ทัสสะอุปะปะระมีสัมปันโน ทัสสะปะระมัตถะปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา พุทโธโน นันทะติกุณโณ วัตตะโสภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปะแป๋ตังปืน ตัณหาปะระมี หื้อเป๋นปืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานาปะระมี ปะปาบปะไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไพร่เปรต ทุกตาเวเตนางธรณี อัศจรรย์เสือเหมือนปัน อยู่กว้างน้ำหนาตี้กว้างต่อกว้างแตกตี้ฟอง หน้าน้องหน้านอกเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลยจุกมาไปโปรดจุ่งมา อนุญาตโปรดโปรดปู๋กาแต๊ดีดี แม่ธรณีออกมาดีดม้อยผมอยู่ข้างธาตุ จังไรขัดขงาสับป๊นดินป๊นน้ำ นดีลงพระผายขออับตับเต้าพญามาร เอาปูนกั๋วกับยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น บุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมา เหมือนดังฝนแสนอาก็จักบ่มากาได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆาคุณัง พุทธาอินทา ธัมมาอินทา สังฆาอินทา สะแม่ธรณีผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันว่าปุคคละนึกเกิดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคน และเจ้าของสถานีกู้สถานี จิ่มเต๊แต่วันนี้แด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กันอา ธัมโม ธัมมัง กันอา สังโฆ สังฆัง กันอา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาสวดกรรมฐานปารมี 30 ทัศ จบไปแล้ว ต่อไปเจิญป้ออุ๊ยแม่อุ๊ยเน่อ พนมมือ แผ่เมตตาหื้อตั๋วเก่า เปื้อเป๋นมงคลกับตั๋วเก่า และจะแผ่เมตตาหื้อกับเจ้ากรรมนายเวรต่อไปเน่อ ตั้งอกตั้งใจ๋ว่าต๋ามอาตมาภาพ ณ บัดนี้ อะหัง สุขิโต โหมิ ขอไอ้ข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอไอ้ข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอไอ้ข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง หัง อะนีโก โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอไอ้ข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดป๊นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าขอตั้งสัจจะอธิษฐาน ขออานุภาพแห่งบุญกุศลที่ข้าพเจ้าได้กระทำแล้วนี้ จงเป็นพลวะและปัจจัย เป็นนิสัยนำส่ง ให้เกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดชาติยิ่งๆ จนถึงความพ้นทุกข์ คือพระนิพพานเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย อาตมาภาพได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ได้แผ่เมตต๋า หื้อกับเจ้ากรรมนายเวร แผ่เมตต๋าหื้อตั๋วเก่า เพื่อหื้อตั๋วเก่านั้นมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไป มาแล้วศรัทธาญาติโยม บ่ได้มาพบปะศรัทธาญาติโยม 3 อาทิตย์ถัดๆ กั๋น ศรัทธาญาติโยม ก็ธรรมดาของคนตี้มีอายุมาก ย่างก้าวเข้าเนาะศรัทธา 60 เนี่ย มันเริ่มฮู้ละศรัทธาญาติโยม ชราธัมโมเหมิ ชรังอนัตถิโต เนี่ย เฮามีความแก่เป๋นธรรมดาน่ะ เฮาจะล่วงป๊นความแก่ไปบ่ได้ พยาธิภาโวเหมิ เนี่ย เฮาจะมีความเจ็บไข้เป๋นธรรมดาเนี่ย เฮาจะล่วงป๊นความเจ็บไข้ไปบ่ได้เนี่ย นะศรัทธาญาติโยม ก็ความเจ็บไข้มันก็มาเยี่ยมกายในตั๋วทุกคน บางคนเปิ้นบ่มีความเจ็บไข้มาเยี่ยมกายศรัทธาญาติโยม อันนั้นก็นับว่าเป๋นบุญ และเป๋นกุศลตี้ได้ทำไว้ เป๋นธรรมดาของคนเฮาตี้หลีกเลี่ยงบ่ป๊นศรัทธาญาติโยม ธรรมะในต๋อนเจ๊านี้ ก่อนตี้จะได้อู้ได้จ๋าอนุโมทนาขอบคุณแม่จีรพันธ์ก็ดี นายไพวัน กันทตาก็ดี แม่ยุพิน หอมมาราก็ดี แม่น้อยเน่อ ตื่นๆ แล้วเนาะ ยิ้มอยู่ตี้นอนหั้นก่าแม่น้อย โทรหากั๋นพ่องก็ได้เน่อ แต่วันนี้ห้ามโทรเตื้อ ถ้าอาตมาบอกว่าโทรก็โทร ห้ามโทร ห้ามโทรก็ห้ามโทรเน่อ เพราะว่าเฮาต้องเข้าใจ๋ต๋ามนี้โตยนะศรัทธาญาติโยมเนาะ ก่อนอื่นนั้นอาตมาภาพก็เจิญจวนศรัทธาญาติโยมนั้นก็ไปร่วมทำบุญหล่อเตียนพรรษา ตี้วัดต้งโป่ง อำเภอเมืองปานเน่อ ตี้อาตมาภาพได้เปิดสปอตไปตะกี้ ก็เจิญขึ้นสีขาวเฮา ก็ไปร่วมกั๋นสร้างบุญสร้างกุศล เป๋นก๋านสร้าง แสงสว่างหื้อกับตั๋วเก่า ศรัทธาญาติโยม ไปเมื่อเฮาไปได้นะ ศรัทธาญาติโยม ถ้าเฮาไปบ่ได้แล้ว โอ้ ฮ้ายไปก็ตึงบ่ได้ไป บุญนั้นน่ะ รีบสร้าง รีบสะสมไว้เต๊อะ ศรัทธาญาติโยม อาตมาภาพนี้เจื้อแต๊ๆ เน่อ และขอขอบพระคุณกับบรรดาศรัทธาญาติโยมตี้มาในงานสรงน้ำพระธาตุ เถิง 2 วัน ในคืนวันตี้ 2 มิถุนาตี้ผ่านมา และวันตี้ 3 เมื่อเดือนมิถุนายน ซึ่งเป๋นวันเดือน 9 เพ็ง ขอบคุณปี้น้องตังดงหางนาฏ แม่สาเน่อ ตี้ได้มาร่วมทำบุญ ขอบคุณปี้น้องบ้านดอยหล่อตี้มาร่วมทำบุญ ขอบคุณปี้น้องอำเภอแม่วางหลายผู้หลายคน ตี้ได้มาพบปะอาตมาภาพวันนั้น ตี้ได้มาร่วมบุญร่วมกุศล ญาติโยมมีก๋านมีงานก็โทรมาหาอาตมา อาตมาก็จะไปหื้อศรัทธาญาติโยม อย่าง 2-3 วันก่อนนั้นก็ไปบ้านกาด ท่านพระครูอภิวัฒนวิกรมว่าขอมาจ้วยกำ โอ้ บ่ได้ เพราะว่าฮับปากคนตี้ลูกของเปิ้นตี้เปิ้นบ่สบาย เกยฟังธรรมะยามเจ๊า รายก๋านวันติ๊ด ศรัทธาญาติโยม บ่าเดี่ยวเปิ้นไปไหนบ่ได้ละ ก็เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อลูกหื้อหลานเน่อ แม่อุ๊ยกันเสาศิลป์ อ้อ อนุโมทนาตวย ก็ขออนุโมทนากับศรัทธาญาติโยมเฮาทุกท่าน ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพนั้นก็มีโครงก๋านตี้จะไปตานตี้วัดเหล่ายาวใต้ ตำบลเหล่ายาว ทุ่ง จังหวัดเจียงใหม่ ซึ่งท่านมรณภาพไปเนาะ ก็อาตมาภาพนั้นก็จะได้ไปร่วมในก๋านเป๋นเจ้าภาพเมรุโดยร่วมกับศรัทธาญาติโยมบ้านเหล่ายาวใต้ ก็จะไปวันใดนั้นก็บ่ฮู้ ศรัทธาญาติโยมใผใค่ฮอมเมรุตุ๊เจ้า บอกไฟตุ๊เจ้า อาตมาภาพมีโครงก๋านไปจ้วยเปิ้น จะไปฮอมนัก ศรัทธาญาติโยม คน 5 บาท 10 บาท เป๋นก๋านสร้างบุญสร้างกุศล อาตมาภาพก็ โอ้ ปี้น้องเหล่ายาวใต้เปิ้นมาบอกหื้ออาตมาภาพ อาตมาภาพก็ดีใจ๋ ว่าขอท่านพระครูนะ เป๋นประธานตอดผ้าป่าหื้อกับสร้างเมรุได้ก่อ บอกไฟได้ก่อ เป๋นประธานหื้อกับหมู่ข้าเจ้าเขากำตี้เกยฟังท่าน ก็อาตมาภาพเต๋มใจ๋เน่อ ปี้น้องศรัทธาญาติโยม ว่าครั้งนึ่งเฮาได้สร้างเมรุเผาตุ๊เจ้า ก็เผาโรคภัยไข้เจ็บเนาะ ตี้อาตมาภาพมี อาตมาภาพเผาโรคภัยไข้เจ็บ ไปตวยท่านเจ้าอาวาสวัดเหล่ายาวตี้เปิ้นเสี้ยงจีวิตไปเนาะ ก็จะไปตานวันใดนั้นก็บ่ฮู้เตื้อ ศรัทธาญาติโยม แต่อาตมาภาพก่ำลังรวบรวมปัจจัยอยู่ ประเดี๋ยวนี้ปี้น้องคณะศรัทธาตี้เปิ้นฟังอาตมาภาพในตั๋วเมืองเจียงใหม่ ร้านวันดี ข้าวมันไก่ในตั๋วเมืองก็ได้มาร่วมทำบุญกับอาตมาภาพ 2,000 บาท ก็อนุโมทนาสาธุโตย อ้ายนิกตี้ฮักนะ เปิ้นก็ร่วมทำบุญมา อนุโมทนาสาธุ ปี้น้องเจียงใหม่ ประตู๋เจียงใหม่จะฮอมไปฮอมตี้ร้านข้าวมันไก่หั้น ร้านวันดีหั้น จะไปฮอมนัก ศรัทธาญาติโยม คนบาท 2 บาท เศษสตุ้งสตางค์ของอี่ป้ออี่แม่นั้น 5 บาท 10 บาทตี้เฮาไปทอนหื้อเปิ้น โอ้ สร้างบุญสร้างกุศล อาตมาภาพนั้นก็ตั้งไว้ว่าประมาณ 28,000 ศรัทธาญาติโยมตี้จะไปร่วมเปิ้น 28,000 หรือถ้าได้ 30,000 ก็ยิ่งดี ตั้งไว้สูงสุดก็ 30,000 ก็ถ้าจะเอานักกว่านั้นอาตมาภาพก็คงจะบ่มี ตั้งไว้ในใจ๋นะ 28,000 ศรัทธาญาติโยม ประเดี๋ยวนี้ได้อยู่ 10,000 กว่าบาทละ ก็อนุโมทนาศรัทธาเปิ้นได้มาฮอมอาตมาภาพตะวาเน่อ ถ้าใผจะหื้อจะฮอมแล้วก็หลังไมค์ปู้น ห้ามเอาหน้าไมค์เน่อ ศรัทธาญาติโยม ฮอมตังหลังไมค์ปู้น โทรหาอาตมาภาพแล้วจะบอกบัญชีหื้อ แล้วอาตมาภาพจะได้นำปัจจัย และก็เถิงวันนั้นก็จะเอิ้นศรัทธาญาติโยมไปตวยกั๋นเนาะ เฮาจะไปแบบบ่หื้อเปิ้นได้ตุ๊กอกตุ๊กใจ๋ เพราะว่าบ่าเดี่ยวเปิ้นก็ตึงตุ๊กอกตุ๊กใจ๋แล้ว ศรัทธาญาติโยม เปิ้นเสี้ยงตุ๊หลวงไป ก็จะได้เผากั๋นเดือนกรกฎาเนี่ย ศรัทธาญาติโยม วันใดอาตมาภาพจ๋ำบ่ได้เตื้อ จะไปถามป้อหลวงเปิ้นก่อน จะไปถามคณะกรรมการวันนั้น ป้ออาจ๋ารย์เปิ้นมาหาอาตมาภาพว่าอาตมาภาพฮับปากไปแล้ว ก็ประมาณ ตั้งไว้ 30,000 หรือว่า 28,000 ถ้าได้ 30,000 ก็ยิ่งดี แต่ตั้งใจ๋จ่ายแล้ว 28,000 นะ ศรัทธาญาติโยมเนาะ ก็ใผจะหื้อจะฮอมก็ก้อยโอนหาอาตมาภาพเน่อ ธรรมะในต๋อนเจ๊าเนี่ย ศรัทธาญาติโยม ตื่นเจ๊ามานี้ขอหื้อบุญฮักษา เตวดาคุ้มครอง อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพพระครูวรธรรมนาถ เงินทองไหลเข้าบัญชีของอี่ป้ออี่แม่เน่อ ศรัทธาญาติโยม ก็ตึงไหลเข้าแต๊เนาะ ศรัทธา กู้เดือนเนาะ เงินคือเงินกู้เฒ่า ไหลเข้ากู้เดือนละ ตื่นเจ๊าขึ้นมา ขอหื้อบุญฮักษาเตวดาคุ้มครอง เงินทองไหลเข้าบัญชีอี่ป้ออี่แม่ศรัทธาญาติโยม แล้วก็มาฮอมประสาทอาตมาภาพคนบาท 2 บาทก็ได้เน่อ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย สวรรค์เป๋นตี้อยู่ของดวงจิตตี้ทำความดี นรกเป๋นตี้อยู่ของดวงจิตตี้ทำบ่ดี ศรัทธาญาติโยม โลกตี้เฮาอยู่ทุกวันนี้ก็ปะปนกั๋นไป สายลมทดสอบความอดทนของ ความทนทานของต้นไม้ ความตุ๊กข์ความยากทดสอบความตุ๊กข์ของคนเฮา เนี่ย ศรัทธาญาติโยม อาตมาภาพจะได้นำมาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลาย สวรรค์ ศรัทธา คือว่าสวรรค์ก็คือเป๋นตี้อยู่ของหมู่คนดีตังหลาย เป๋นตี้อยู่ของดวงจิตเนี่ย ตี้กึ๊ดจะทำความดี อย่างอาตมาภาพเนี่ย มีสวรรค์ละ ศรัทธาญาติโยมตี้ฟังอาตมาภาพ มีสวรรค์ในจิตในใจ๋ละ โอ้ ต้านพระครูวรธรรมนาถ รายก๋านเจ๊าของวันอาทิตย์เนี่ย เปิ้นจะไปทำอี้ลอเนี่ย ก็ศรัทธาก็มีความสุขละ อาตมาภาพก็มีความสุขละ ตี้ได้อู้ไป ศรัทธาญาติโยม ตี้ได้บอกข่าวบุญกุศล ตี้คุณงามความดี ก๋านตี้เฮาจะประกาศคุณงามความดีเนี่ย ศรัทธาญาติโยม มันเป๋นสิ่งตี้ดีลอ เป๋นสวรรค์ตี้อยู่ในดวงจิต ตี้เฮากึ๊ดทำความดีหื้อกับในชุมชนของชุมชนนั้น เนี่ย ศรัทธาญาติโยม นรกเป๋นตี้อยู่ของดวงจิตตี้ทำบ่ดี ศรัทธาญาติโยม อี่ป้ออี่แม่ก็จะหันนะ ศรัทธาญาติโยม โอ้ นรกก็อยู่ตี้ดวงจิตคนตี้กึ๊ดทำบ่ดี 2-3 วัน บางคนก็ถามว่า ต้านพระครู หันว่าในคลิปวิดีโอ หาว่าอะหยังอะ อาตมาภาพหลับได้ดู ตุ๊เจ้าไปนอนปื๊นสะพานเนี่ยลอ หาว่า โอ้ มันมีตี้นอนก่า หาก็ว่าเนาะ มันไปพักก่า บ่จ้อยนะ ตุ๊เจ้ามันไปกิ๋นอันนั้นน่ะ กิ๋นอะหยังอะ กิ๋นอันนั้นน่ะ ก็เนี่ย ศรัทธาญาติโยม มันเป๋นหม้อนรกตี้มีในดวงจิต ก็คนเฮาเนี่ย โลกเฮาเนี่ย ศรัทธาญาติโยม ตี้อยู่ของเฮาปัจจุบัน มันก็ปะปนกั๋นไปเรื่อยๆ ศรัทธาญาติโยม เปิ้นจึงว่าศาสนากำสอนของพระพุทธเจ้าเนี่ย อย่างตี้บรรดาศรัทธาจะไปต๋ามวัดต๋ามวา บ่ว่าวัดหนองเหียงก็ดี วัดตี้อื่นก็ดี บ่เอาวัดตี้อื่นมาอู้ เอาวัดหนองเหียงนะ จะหันเปิ้นบวงสรวงก็ดี หันเปิ้นไหว้อันนั้นก็ดี อันนั้นเป๋นเปือกเป๋นปี๋อะ ศรัทธาญาติโยม กำสอนแต๊ๆ มีน้อยปุ้น มันเป๋นแก่นอยู่ในปุ้น หมู่เฮาตังหลายก็จ้วยกั๋นแกะเอา จ้วยกั๋นแกะ ว่าง่ายเนาะ จ้วยกั๋นนี้เอา อย่างศรัทธาญาติโยมไปซื้อทุเรียนมาเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ลอง เอา เฮาจะกิ๋นเตื้อหนามมันนะกะ เฮาก็ต้องแกะอันน้อยๆ ปุ้นน่ะ มันมีน้อยปิ๋นลี่ปิ๋นลี่ลอ เฮาก็กิ๋นอันนั้น อันเนี้ยมันเป๋นแก่น มันเป๋นแก่นแท้ของทุเรียน เหมือนกับกำสอนของพระพุทธเจ้า มันก็มีเปือกมีปี๋ ศาสนาเปรียบเหมือนต้นไม้อะ ศรัทธาญาติโยม ต้นไม้เนี่ย ถ้ามันมีแก่น มันก็ต้องมีปี๋ มีเปือก มันเป๋นธรรมดา ตังนอกมันก็เป๋นเปือก ตังในมันก็จะเป๋นปี๋ของมัน ในเข้าไปมันจะเป๋นแก่นเป๋นสารเนี่ย เนี่ย ศรัทธาญาติโยม ตี้อาตมาว่า สวรรค์เป๋นตี้อยู่ของดวงจิตตี้ทำความดี นรกเป๋นตี้อยู่ของดวงจิตตี้ทำความบ่ดี อย่างอี่ป้ออี่แม่หันตึงวันนี่แหละ โลกของตี้เฮาอยู่ตึงวันตึงวันเนี่ย เป๋นตี้อยู่ของหมู่เฮาตังหลาย มันก็ปะปนกั๋นไปกู้อย่าง ศรัทธาญาติโยม ในโลกเนี้ยเนี่ย อี่ป้ออี่แม่ลองกึ๊ดง่ายๆ ถ้ามีแต่คนรวยหมดเนี่ย ถ้าบ่มีคนตุ๊กข์อะ แล้วเฮาจะเยียะใด มันก็ปะปนกั๋นไป เฮาไปวัดอะ ถ้าเฮาบ่มี เฮามีแต่คนทำบุญหมดอะ บ่มีคนทำบาป มันจะมีคนทำบุญเสี้ยงหมดวะ อ้าว ศรัทธาญาติโยมกึ๊ดนะ มันก็ปะปนกั๋นไป อย่างตำรวจอะ ถ้ามีก้าตำรวจหมด ถ้ามีคนร้ายอะ มันจะไปยับใผ อ้าว ไปยับคนดีอี้ เนี่ย อาตมาภาพยกหื้ออี่ป้ออี่แม่นะ ได้ฮู้ ได้หันนะ ศรัทธาญาติโยม อย่างตี้อาตมาภาพปาอี่ป้ออี่แม่เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้าเป๋นกำสั่งสอน เข้าไปไหว้พระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบเนี่ย อย่างศรัทธาญาติโยมตี้ลุกมาฟังในต๋อนเจ๊าเนี่ย โอ้ คือว่ามีสวรรค์อยู่ในจิตในใจ๋แล้ว ได้ฟังแล้วเฮาก็นำไปประพฤติปฏิบัติ อย่างศรัทธาตี้เปิ้นเข้ามาผ่อตางเฟซตางไลน์ ก็มีโยมสายฝนเขาเนี่ย ท่านอาจ๋ารย์บุญช่วยเจ้าอาวาสวัดศรีแดนเมืองเนี่ย แม่ จ้านชัยสิทธิ ตุ๊ลุงวัด ก็วัดหลองคุ้มเนี่ย ตุ๊เจ้าเปิ้นก็ผ่ออาตมาภาพนะ ป้าติ๋มแสนเปงเนี่ย โอ้ นักศรัทธาญาติโยม โอ้ แม่น้อย แม่น้อยตี้แม่แตง แม่น้อย แม่ลีมเนี่ย ศรัทธาญาติโยม แม่น้อยตี้บ้านแม่หยวกเนี่ยเนาะ เนี่ย เปิ้นก็ผ่ออาตมาภาพ เปิ้นฮับฟังลอ โอ้ ก็เตื้ออาตมาภาพ โอ้ เปิ้นฟัง แต่เปิ้นฮับฟัง ศรัทธาญาติโยม เปิ้นก็ชมเชยว่า โอ้ ท่านพระครูเยียะดีแล้วเน่อ อาตมาภาพก็ดีอกดีใจ๋ เนี่ย ศรัทธาญาติโยม สายลมทดสอบความอดทนของต้นไม้ ความทนทานของต้นไม้ ยิ่งสมัยบ่าเดี่ยวเนี่ย ศรัทธาญาติโยมจะหันลมหลวงมาลอ อาตมาภาพเจอมา ปี๋นี้ก็เจอเหมาะ ศรัทธาญาติโยม แต่อะหยังบ่เสียหายนัก แต่ต้นไม้อาตมาภาพเสียหายตี้ปลูกไว้ โอ้ แต่เน่อ มันบิดมาเป๋นแฮง เป๋นห้า เป๋นห้า อาตมาหับกิ่งไม้ตึงเนี่ย ศรัทธาญาติโยม ย่อยบ่ย่อยเนี่ย ปิวไก๋ปะก๋อยนี่ เป๋น 10 เมตร 20 เมตร ศรัทธา ปิวมาในวัดอาตมาภาพ เกิดประตู๋วัดหมด ต้นไม้ตี้อื่นมันปิวมานะ ดีอะ มันบ่ถูกวิหารเนาะ ดีมันบ่ถูกศาลา ดีมันบ่ถูกกุฏินะ ศรัทธาญาติโยม มันไปตึ๊ดประตู๋วัดมานะ ตึ๊ดประตู๋อาตมาภาพ ตึงหลังตึงหน้า ศรัทธาญาติโยม อาตมา โอ้ เตวดาเปิ้นถ้าหื้อเฮาไปตังนอกกะละ ไปเกิดเฮาอยู่หน่อยนี่ไก๋เนาะ อาตมาภาพเผ้วตึงเมื่อคืนเลยนะ ตึงเณร ตึงตุ๊ ตึงเจ้า ศรัทธาญาติโยม มาเจ๊า มาเป๋นตางออกเปื้อศรัทธาจะได้มาทำบุญสุนตาน มาเป๋นตางเข้าตางออก กิ๋นข้าวงายแล้ว ก็จ้อนเจ๊า โอ้ ศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาเปิ้นก็มาเผ้ว เพราะว่าใก้งานลอ ปากั๋นไปขนไปขว้าง ศรัทธาญาติโยม ใส่รถไปขว้าง คนนั้นเอาเลื่อมา คนนั้นเอาบักตะขอมาอะ จ้วยกั๋น ศรัทธาญาติโยม โอ้ จ้วยกั๋นแต๊ จ้วยกั๋นว่า เนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาว่า สายลมทดสอบความอดทนของต้นไม้ ต้นไม้ต้นใดตี้มีความอดทนนี่นะ ทนทานนี่ก็หัก หายไป ศรัทธาญาติโยม ความตุ๊กข์ก็ทดสอบของคนเฮาเนี่ย ทุกคนเฮานั้นเกิดมีมามีความตุ๊กข์เหมือนกั๋นกู้คู่กู้คน ศรัทธาญาติโยม เกิดมาเนี่ยมีความตุ๊กข์กั๋นกู้คู่กู้คน บ่มีใผล่วงป๊นความตุ๊กข์ไปสักคน ศรัทธาญาติโยม แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ก็ยังล่วงป๊นความตุ๊กข์ไปบ่ได้ แม้แต่อาตมาภาพเป๋นตุ๊เจ้าเนี่ย ศรัทธาญาติโยม ความตุ๊กข์เนี่ยมันมาทดสอบของตั๋วเฮาทุกท่านทุกคน แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นจึงสอนว่าอริยสัจสี่เนาะ ศรัทธาญาติโยม ตี้เฮาจะต้องเฮียน เฮาจะต้องฮู้ อย่างทุกข์ สมุทัย นิโรธเนี่ย มรรคเนี่ย ศรัทธาญาติโยม ความทุกข์เนี่ยมันเกิดขึ้น เฮาจะต้องมีอริยสัจสี่ เป๋นก๋านตี้เฮาจะต้องมีธรรมะจิตใจ๋ของเฮา เนี่ย ทุกข์ เฮาตุ๊กข์เพราะอะหยัง สมุทัย เฮาต้องฮู้เหตุแห่งตุ๊กข์ นิโรธ เฮาต้องหาตางดับหื้อได้ เนี่ย เฮาจะต้องหาตางดับ เอ๊ะ เฮาเป๋นตุ๊กข์ตึงวันตึงวันนี่เพราะอะหยัง เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยหนีบ่ป๊นสักคน อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย เนี่ยอาตมาภาพจึงได้นำศรัทธาญาติโยมไหว้พระสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ ยังมีคนเสียวอาตมาภาพเหรอ ศรัทธาญาติโยม ถ้าเป๋นคนตี้บ่โดนทดสอบบ่อยๆ นะ จะก๊านเลยนะศรัทธา ทดสอบไว้นะศรัทธา เออ พันพระครูสวดมนต์กู้วันกู้วัน ลมยังมาปั๊ดต้นไม้หักขวางประตู๋วัดหมดแต๊เนี่ย ลมมาปั๊ดขวาง มันจึงออกสักอย่างแต๊ เออ มันยังบ่จ้วยเนี่ย อันลมปั๊ดกับสวดมนต์มันคนละบทเนี่ย ศรัทธาญาติโยม ถ้าอาตมาภาพมีสติก็จะโคตรแล้ว อ๋อ ก็จะโคตรแล้วศรัทธา อาตมายิ้มครับ เพราะบ้านข้าเนี่ยบ่เกยทำวัตรสักเตื้อ บ่เกยทำไอ้ก็ บ่เกยมาวัดมาวาสักเตื้อ บ่เกยปิวนะ เออ มันเถิงกาละเวลาเตื้อ ฮะ อาตมาว่านะจ๋อยนะ แต่บ่ได้อาฆาตใผนะ ศรัทธาญาติโยม แผ่เมตต๋าหื้อกับคนตังหลาย อันเนี้ยหมู่นี้เปิ้นเรียกว่า หมู่เจ้ากรรมนายเวรเฮา ตี้จะมารังควานจิตใจ๋เฮาย่อท้อ ศรัทธาญาติโยม เรื่องคุณงามความดีในส่วนตั๋วอาตมาภาพนี่ อาตมาภาพนี่บ่เกยย่อท้อเน่อ ศรัทธาญาติโยม แป๋งวัดมาเนี่ยบ่เกยย่อท้อ สู้ชีวิต ก็มีครูบาอาจ๋ารย์หลายผู้หลายต๋น ศรัทธาญาติโยม ตึงในตำบลสันติสุขเนี่ย อาตมาบ่ต้องเอ่ยนามละ ศรัทธาญาติโยม หื้อก๋านสนับสนุนอาตมาภาพ ประเพณีตี้ผ่านมาเปิ้นก็เอาปัจจัยจ้วยอาตมาภาพเนี่ย ครูบาอาจ๋ารย์ตี้เกยอยู่เกยกิ๋นตวยกั๋น โอ้ เนี่ยอาตมาภาพ ความดีนี่มีแต๊เน่อ ศรัทธาญาติโยม แต่เฮาก็ก้อยสะสมเอากำน้อยกำน้อย เหมือนน้ำตกใส่ถัง น้ำยังเต๋มถัง ศรัทธาญาติโยม เหมือนน้ำตกใส่ตี้ไหนก็ดี มันก็ต้องเต๋มแน่ แต่น้ำคุนั้น ถังนั้นจะไปเป๋นถังตี้ฮั่ว ก็แล้วกั๋นเต๊อะ ศรัทธาญาติโยม เนี่ยอาตมาภาพจึงมาบอกหื้อศรัทธาญาติโยมตี้ฟังอาตมาภาพ เนี่ย ขณะนี้เวลาก็ตี 4:45 แล้วนะ ศรัทธาญาติโยม วันนี้เป๋นวันพระวันศีลเน่อ โอ้ โยมอนุสรณ์หลวงยศก่ำลังฟังเนี่ย ป้าติ๋มแสนเป็งเนี่ย โยมแม่น้อยก็ผ่อก็ดูเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นเฮาก็ต้องหมั่นสะสมสร้างบุญสร้างกุศลเฮา อาตมาภาพยังมีเรื่องในธรรมเรื่องนึ่ง ศรัทธาญาติโยม มาเล่าหื้อศรัทธาฟัง ยังมีต้านมหาเถรเจ้าต๋นนึ่งจื้อว่าเตปะมาลัยเนี่ย ศรัทธาญาติโยม เจ้ามหาเถรต๋นเนี่ย ต้านตังหลาย เป๋นผู้ตี้มีศีล และมีฤทธิ์มีเดช อาศัยอยู่บ้านในหมู่บ้านนึ่งจื้อว่าบ้านกัมโพชนกาม เป๋นตี้อยู่ของพระแก้วเจ้าตังสามประก๋าน มีอะหยังตี้อยู่พระแก้วเจ้าสามประก๋าน ก็มีพระพุทธ พระธรรม และพระสงฆ์ เนี่ยต้านตังหลาย เจ้ามหาเถรเจ้าต๋นนี้ก็อาศัยอยู่ในหมู่บ้านตี้หั้น มีวันนึ่งต้านมหาเถรเตปะมาลัยต๋นเนี้ย โอ้ กึ๊ดว่า โอ้ อยู่เมืองคนก็มานักหนาปาป้านแล้ว ก็เลยใค่จะไปเอี่ยวเมืองนรก เปื้อไปจักยกเอาพวกผูผีเปรตตังหลาย ตี้ต๋ายจากเมืองคนแล้วไปตกอยู่ในนรก เถิงแปดเก้าขุมนะ ศรัทธาญาติโยม ก็ได้ไปผ่อตี้เมืองนรก เปื้อจะไปโปรดหมู่สัตว์เขาตังหลาย หมู่พวกผีเปรตตังหลาย ต้านตังหลาย หันต้านมหาเถรมาแอ่วอั้นก็ โอ้ เอิ้นบอกว่า โอ้ ต้านมหาเถร มาก็ดีแล้ว เฮาขอไปบอกหื้อกับปี้น้องตี้อยู่ในเมืองคนเน่อ หื้อหมั่นสร้างคุณงามความดี หื้อหมั่นกิ๋นๆ ตานๆ หาพวกข้ากำ บ่าเดี่ยวนี้ข้าเนี่ยได้ต๋ายมาตกอยู่ในเมืองนรกเนี่ย ต้านมหาเถรก็ผ่อว่า โอ้ คนใดตี้โปรดได้ก็โปรดไป ตี้หื้อเอาไปผุดไปเกิด คนใดตี้โปรดบ่ได้ ตี้ได้ทำบาปทำกรรมหนักไว้หนาปาป้านก็โปรดได้ ก็รอหื้อต๋นตี้มีบุญแก่กล้าเนี่ย กว่ามากเจ้ามากต๋นเจ้ามหาเถรนี่อีก มาโปรดมาปาน เจ้ามหาเถรก็ถามว่า โอ้ ต้านตังหลายเนี่ย ต๋ายมาเนี่ย เอ๊ะ อันพองคนนั่นน่ะ หัวเนี่ย ตั๋วเป๋นคน หัวเป๋นงัวเป๋นควาย บางครั้งก็เป๋นหมูเป๋นหมา บางครั้งก็เป๋นเป็ดเป๋นไก่เนี่ย บ บางคนก็ไปนั่งกิ๋นถ่านไฟแรง บางคนก็โดดขึ้นต้นงิ้ว บางคนก็อยู่โดนเอาน้ำฮ้อนลวกปาก บางคนก็ โยมบ่ทูต พญาโยมบ่วันเอากีมแดงจั๊กลิ้นออกมา มันเป๋นเพราะอะหยังเนี่ย ก็เลยไปถามพวกผีเปรตตังหลายว่า เออ เนี่ย ไอ้คนตี้เป๋นหัว เป๋นงัว เป๋นควายนั้นเป๋นเพราะอะหยัง เป๋นควาย เป๋นนกนั้นเป๋นเพราะอะหยัง โอ้ ต้านมหาเถร เมื่อเฮาอยู่เมืองคนเนี่ย เปิ้นมีก๋านวัดวาอาราม เปิ้นมีงานบุญงานกุศล โอ้ ข้าพเจ้าเนี่ย บ่ได้ไปร่วมทำบุญสร้างบุญสร้างกุศล เมาไปหลงอบายมุขเนี่ย เอาไก่ไปจนกั๋นพ่อง เอางัวเอาควายไปจนกั๋นพ่อง เนี่ย ต๋ายมาเถิงได้รับตุ๊กข์เวทนาอย่างเอี้ย อย่างตี้ต้านหันเนี่ย ข้าขอฝากกำนี้ไปบอกหื้อกับหมู่ปี้หมู่น้องตี้อยู่ในเมืองคน ทำบุญตานข้าวข้าพ่องเน่อ เนี่ย อันนี้มีในธรรมนะ ศรัทธาญาติโยม ในธรรมมาลัยโพธิ์ ต้านมหาเถรฮับข่าวมาแล้ว ตึกมาเถิงตี้อยู่และต้านตังหลาย ก็ได้นุ่งผ้าขัดปริมณฑล แล้วก็อุ้มบาตรไปเมื่อเจ๊า ก็ไปบอกหื้อหมู่ปี้หมู่น้องหมู่คนตังหลายในเมืองคนนั้น ได้ยินว่าต้านมหาเถรก่ำลังจะมาบิณฑบาต ก็เอิ้นบอกหื้อกับคนตังหลายในบ้านในจอง เนี่ย อี่ป้ออี่แม่ หลังจากหันต๋ามบ้านต๋ามจองเฮาในเมืองคนเนี่ย แต่ก่อนนี้เปิ้นจะมีคนเอิ้นเหรอ มันมีคนตี๋กลองเนาะ บ่าเดี่ยวเปิ้นตี๋กลองม่องม่องเนี่ย เปิ้นถือว่าเหมือนคนเอิ้นว่า โอ้ มาแล้วเน่อ หมู่เฮาต้านตังหลายมาใส่บาตรแล้วเน่อ เนี่ย หื้อฮับสร้างคุณงามความดีเนี่ย ต้านตังหลาย ต้านมหาเถรไปตี้บ้านหั้นแล้วก็ได้บอกหมู่คนนั่นแหละ โอ้ หมู่ปี้หมู่น้องของสูเจ้าตี้ต๋ายไปน่ะ ตี้ข้าปลดบ่ได้นะ เปิ้นบอกหื้อหมู่สูเจ้าเขาเนี่ย ปากั๋นตำบุญกระตำบุญตานอุทิศส่งกุศล ตรวจน้ำหื้อเขาพ่องเน่อ เนี่ย หมู่เฮาต้านตังหลายก็นิยมกั๋นตานนั้นเข้า ต้านตังหลาย และก็ปากั๋นถือศีลภาวนาเน่อ แผ่กุศลหื้อกับคนตี้เปิ้นต๋ายไป ต้านมหาเถรก็ได้บอกหื้อคนตังหลาย เนี่ย อย่างบรรดาศรัทธาญาติโยม อาตมาภาพเถิงเจื้อว่า คุณงามความดีเนี่ย ศรัทธาญาติโยม มันมี แต่อาตมาภาพตั้งใจ๋ว่าตี้จะไปทำบุญตี้วัดเหล่ายาวใต้ ตี้จะไปตั้งเป๋นประธานสร้างเมรุหื้อกับต้านอาจ๋ารย์สมบัติเนี่ย สมุห์สมบัติเนี่ย ตี้เปิ้นเสี้ยงจีวิตไป ต้านตังหลาย ป้อหลวงว่า ป้ออาจ๋ารย์เปิ้นได้มาอวย อาตมาภาพก็ฮับปากไป แต่จะไปตานวันใดนะ อาตมาภาพอย่างตี้บอกตะกี้ตี้เริ่มรายก๋าน อนุโมทนากับโยมสุกัญญา แก้วสุยะ โยมสรินทิพย์ ตี้เข้ามาผ่อ อนุโมทนาสาธุโตย อันเนี้ยก็เลยเจิญหื้อปี้น้องศรัทธาญาติโยมทำบุญต๋ามเจตนาของอี่ป้ออี่แม่หลังไมค์เน่อ มื้อนึ่งอาตมาภาพจะบอกหื้อหลังไมค์ เนี่ย อาตมาภาพอยู่กับศรัทธาญาติโยมปอเถิงตี๋ 5 ละ ลุกได้แล้วก้าเนาะ อาตมาภาพแถมท้ายด้วยนิทานชาดกหื้อศรัทธาฟัง อยู่เมินนั่นเนาะ มาเมิน บ่ได้มาเมินก็อู้เมินหื้อหน่อยกั๋นเนาะ แล้วก็เปิดสาย บ่เปิดเต้นนะ นี่ นิทานเรื่องนี้ว่า เหตุเกิดเพราะหมูดำนะ เหตุเกิดเพราะหมูดำ ศรัทธาญาติโยม อ๋อ เหตุเกิดแม่จิรพันธ์โมป้อ เหตุเกิดเพราะหมูดำ ศรัทธาญาติโยม มีจายคนนึ่งมีอาชีพเลี้ยงหมูขาย ได้มีแป๋งฟาร์มหมูของจายคนนี้ มีหมูดำตั๋วนึ่ง ศรัทธาญาติโยม อยู่มาวันนึ่ง ก็มามีแสงของพระจันทร์ หมูดำตั๋วนี้ได้หายออกจากฟาร์มไป เจ้าของมันก็ติดต๋ามว่า โอ้ หมูข้าเนี่ยหายไปไหน ติดต๋ามทันทีเลย แต่ว่าคืนนี้มันยังบ่เป๋นเดือนมืดแต๊มืดว่าเนี่ย แล้วแถมเจ้าหมูตี้หายไปนั้นก็กลับมีสีดำอีกต่างหาก เจ้าของหมูดำก็โตยต๋ามหา เจ้าหมูดำบ่พบ ในขณะตี้เจ้าของเปิ้นจะปิ๊กนะ เจ้าของหมูดำก็ไปจนใส่กับหมูป่าเข้า ต้านตังหลาย เอ้ย จับได้สักทีเจ้าหมูดำเนี่ย เพราะมันเดือนมืดก็นึกว่าเป๋นหมูเปิ้น กลับไปเลย พูดอู้จบเจ้าหมูก็แบกหมูป่านั้นนะ ต้านตังหลาย หลงกึ๊ดว่าเป๋นหมูดำของเขา ไปเถิงบ้านก็ไปป่อยตี้ในเล้าของเปิ้น รุ่งเจ๊าต้านตังหลาย ตี้เจ้าของหมูดาวมาพบ หมูในเล้า หมูในคอกนั้น ได้ต๋ายหมดเกลี้ยง เพราะว่าถูกหมูป่านั้น ตี้นำมาเมื่อคืนน่ะ กัดกิ๋นอย่างดุร้าย ศรัทธาญาติโยม นิทานเรื่องนี้ว่าเหตุเกิดเพราะหมูดำ สอนจิตสอนใจ๋เฮาว่าจาใด ศรัทธาญาติโยม เปิ้นบอกว่าคนเฮานั้นจะเยียะอะหยังก็หื้อมีความรอบคอบ ถ้าเฮาบ่มีความรอบคอบ ก็จะนำซึ่งความหายนะมาเหมือนเจ้าหมูดำตี้เสี้ยงหมูเสี้ยงไปตึงเล้านะ ต้านตังหลายตี้จะได้ขายละ อันนี้แหละอาตมาภาพจึงได้นำมาอู้มาจ๋า โอ้ จะตี 5 แล้วเนอะ ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมแม่จิรพันธ์ โมป้อตี้ฟังเนอะ เอ้า ศรัทธาญาติโยมใผจะโทรอู้โทรจ๋าอาตมาภาพ โทรได้ หลังจากอู้จ๋ากั๋นเรียบร้อย อาตมาภาพก็จะเตสน์ธรรมเจ้ามโหสถคนเกิดปี๋วอกเนอะ เอ้า โทรมาตี้ 082 885 7225 082 885 7225 082 885 7225 ศรัทธาญาติโยม สายแรกจะเป๋นใผ อาตมาภาพก็บ่สามารถฮู้ได้ ฟังเน่อ 105 สายแรกเน่อ เจริญปอน นมัสการเจ้า แม่หยัง ยายพร ร้องงัวแดงเนี่ย แม่พร แม่พร ร้องงัวแดง เจ้า แต่วันนั้นปี้น้องร้องงัวแดงก็มาบวชนี่เหรอ มานาโรจน์อะ จื้อมันจื้อมานาโรจน์ อนุโมทนาสาธุนะแม่พรเน่อ งัวแดงมันนี่ 11 หมู่บ้าน อ๋อ อันนี้ร้องงัวแดงน่ะ หมู่นะ อนุโมทนาเน่อแม่พรเน่อ บ้านยายเนี่ย หมู่ 3 เนี่ย อ๋อ วัดเนี่ย วัดร้องงัวแดง นี่จะถามเปิ้นเน่อ เจ้า เจริญปอนเน่อ สายต่อไป เจริญปอน ข้าพเจ้าพระครูเน่อ แม่เพ็ญเน่อ แม่เพ็ญคนสู้ชีวิต เมินแล้วบ่ได้ยินเสียงด้า เจ้า เจ้า ง้อมหาเน่อ ต้าจ๊าง ต้าจ๊าง เจ้า แล้วกันก็ร่วมทำบุญไปเน่อ เออ อนุโมทนา จะก็โทรไปหลังไมค์มาเน่อ เจ้า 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 เจริญปอน เจริญปอน เจ้า แม่สาเจ้า ท่านพระครู แม่ศรีทร ชัยปราการ เอ้ย หายไปไหนเดี๋ยวนี้ติ๊ดๆ เนี่ย ฮะ หายไปไหนกะ เจ้า เฮ้อ ก็จะอยู่ใก้ๆ แม่ศรีทรเนี่ยกะ เออ วันนี้ไปตางใดมา ขอบคุณเน่อ ก็ได้ฟังธรรมต่อเน่อ เจ้า แม่เสาวลักษณ์ไปไหนหา อยู่ อ๋อ ขอโทษจ้ะ เจริญปอน แม่ศรีทร เจริญปอน เจ้า เจริญพระครู ท่านตับเต่านะเจ้า โอ้ แม่ผาน แม่ผาน ได้ไหว้พระเจ้าอยู่เน่อ เออ นะ ถ้ำตับเต่า ยังบ่ลืมกั๋นเน่อเนาะ ลืมเจ้า ฟังตลอดเจ้า บุญรักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร สิทธิ แม่ทองละปูนเน่อ ครับ โอ้ วันนี้ได้ไหว้พระ โดยท่านพระครูตั้งเมื่อตี 4 มาแล้วเน่อ เจ้า เจ้า อนุโมทนาเน่อ ท่านพระครู บุญรักษาเน่อ เจ้า กราบไหว้สาเน่อ สาธุ สาธุ เจ้า ท่านพระครูเจ้า สายต่อไป เจริญปอน เจริญปอน เจ้า สาธุ ท่านพระครูเจ้า เออ อยู่ตี้ไหนแม่ เจ้า แม่อยู่ไหน แม่ศรีวิไล ดอย แม่ ปะลาน ดอยสะเก็ด โอ้ เจ้า แม่ศรีวิไล บ่ได้ปะกั๋นเมินแล้วเนาะ ดอยสะเก็ด เจ้า ขาดมาหลายปีแล้วเจ้า ลักฟังเหมือนกั๋นเนาะ เจ้า ฟังตลอดเจ้า เออ ยินดีก็ได้ฟังธรรมเน่อแม่เน่อ ติดธรรมโอ เออ สวดมนต์เจ้า ติดใจ๋สวดมนต์ค่ะ เออ ชอบแบบเนี้ยเนาะ จะจัดหื้อเต็มๆ สูตรเลยเนาะ เจ้า อยากเต็มสูตรดีเจ้า เออ เต็มเงินตวยเจ้า ยินดีนะแม่เน่อ เจ้า สาธุ แม่ศรีวิไล ดอยสะเก็ด สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่หยัง อยู่ แม่หยังก่อ แม่จันทร์ศรีเจ้า โอ้ แม่จันทร์ศรี เมืองฝาง เจ้า แม่ฟังอาตมาอยู่เนาะ เจ้า ฟังอยู่เจ้า ยินดีแม่เน่อ ตี้บ่ลืมกั๋น บ่ลืมเจ้า ฮับตานเตียนจะไปแอ่วเน่อ เจ้า บุญรักษา เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ ปากแก้ว ป่าไม้แดง ดอยสะเก็ดนะเจ้า โอ้ แม่ศรีพันธ์ อนุโมทนา ไหว้สาเจ้า ดอยสะเก็ดเนาะ เจ้า บุญรักษา สายต่อไปนะแม่เน่อ เจริญปอน ศูนย์ ปี้น้องศรัทธาญาติโยมก็โทรมาตี้เบอร์ตะกี้ เบอร์บ่นะฮะ ขนาดเบอร์ลืมตั๋วเก่า ศรัทธาญาติโยมเนาะ เนี่ย ศรัทธาญาติโยม เอาโทรมาตี้เบอร์ตะกี้ ตี้อาตมาภาพอู้ตะกี้นะ ลืมไปแล้วฮะ อ๋อ ใผจะโทรก็โทรได้เน่อ เอาเบอร์ตั๋วเก่าก็ยังลืมเลย อี่ป้ออี่แม่ ศรัทธาญาติโยม ถ้าบ่โทรก็ได้ อาตมาภาพก็จะเตสน์ธรรมแล้วนะ ศรัทธาญาติโยมเนาะ เอาโทรมาตี้ 0828857225 โทรมาเบอร์นี้เน่อ ศรัทธาญาติโยม 0828857225 เอ้า โทรเข้ามา อนุโมทนากับแม่พรร้องงัวแดง แม่เพ็ญต้าจ๊าง แม่ศรีธรชัยประการ แม่พัดถ้ำตับเตา แม่สุแก้วศิลาพร แม่สิริวาดอยสะเก็ด แม่จันทร์ศรีอำเภอฝาง แม่ศรีพันธ์ดอยสะเก็ด อ้าว จ๋อมตองว่าจะได้ จ๋อมตองว่าจะได้มาก็ เอามาอีกสายนึ่ง เปิดโอกาสหื้อ 5 นาทีเน่อ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง สาวรักษ์เจ้า โอ้ แม่สาวรักษ์ นึกว่าลืมกั๋นแล้วเนี่ย แม่สาวรักษ์ ฟังอยู่เจ้า ดักฟังอยู่ เออ ดักฟังอยู่ เจ้า เจ้า ไหว้สาเจ้า บุญรักษา อายุ วัณโณ สุขัง พลัง เน่อ เจ้า สายต่อไป 0828857225 หาว่าก้ดเติงหากั๋น ก้ดเติงกั๋น บ่ลืมกั๋น หายไปจะนักเน่อ ว่าจะได้ ปี้น้องอำเภอแม่ริม แม่น้อย ว่าจะได้ แม่แตง แม่หยวก เอาว่ามา สายต่อไป เจริญปอน แม่หยัง แม่ศรีโพธารามนะ แม่ก็แม่ศรีโพ แม่สุแก้วเจ้า อ๋อ แม่สุแก้ว แม่สุแก้ว ศรีโพธาราม สารภีนะแม่เนาะ เจ้า สารภี สารภี อนุโมทนานะแม่เน่อ เจ้า สายต่ออีกอ่ะ อันนี้ เจ้า ก้ดเติงหากั๋นแต๊ อ่ะ เจริญปอน เจ้า เนี่ย ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ทัด เจ้า แม่สุทัศน์ มาอู้กั๋นหลังไมค์นะเจ้า ยินดีนะแม่เน่อ เจ้า บุญรักษา สายต่อไป 0828857225 0828857225 ก็อนุโมทนากับแม่สาวรักษ์ ชัยประการ แม่สุแก้ว โพธาราม สารภี แม่สุทัศน์ ตีมูล ตุ้งปี๋ ศรัทธาญาติโยม แม่สุทัศน์ ตุ้งปี๋ อนุโมทนาสาธุ ใผจะโทรก็โทรเน่อ ก็บ่โทรจะเตสน์ธรรมแล้วนะ วันนี้อยู่เถิง วันนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยม ก็เดี๋ยวจะได้ลงวิหารหมดนะ ก็เดี๋ยวศรัทธาจะมาแล้วนะ บ่โทร บ่โทร อาตมาจะเตสน์ธรรม มโหสถปี๋วอกแล้วเน่อ ปี๋วอกก็ว่าปี๋ลิงเนี่ย ศรัทธาญาติโยม ปี๋วอกก็คือปี๋ลิง อ้าว โทรมา อ่ะ เปิ้นโทรก็โทรกะ โทรเต็มตี้ อ่ะ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ห้วยน้ำขาวเจ้า โอ้ แม่ห้วยน้ำขาว ขอบคุณตี้มาเป๋นโรงทาน บ่ได้อู้ได้จ๋าเน่อ ว่า เจ้า คืนวันตี้ 12 ไปเตสน์ตี้ห้วยน้ำขาวเน่อ พร้อมสวดอภิธรรม เจ้า อยู่บ้านฟังก็ได้เน่อ เจ้า สวดอภิธรรม ชุดประยุกต์เหมาะ หายไปสุปิ๊กมาใหม่เน่อ ขอบคุณเน่อ ตี้มาเป๋นโรงทานเน่อ เจ้า เสียงชัดเจนดีเนาะ เจ้า บุญรักษา เจริญปอน อันนี้คนห้วยน้ำขาว เป๋นคนพิก๋าน ศรัทธาญาติโยม เวลาอาตมาภาพมีก๋านมีงานนะ จะเอาญาติพี่น้องมาออกโรงทานหื้อ วันตี้ 12 เน่อ มาโรงทานกั๋น 12 พฤศจิกา เอาสายต่อไป เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงสายฝน เจ้า โอ้ นึกว่าลืมกั๋นแล้ว แม่หลวงสายฝน บ่ลืมเจ้า แต่ว่าบ่ได้โทร เตี้ยลูกไป เออ วันนี้ลูกเจ้าแต๊ วันนี้ไหว้ก่อนค่ะ เออ วันนี้อันมาหื้อก๋ำลังใจ๋กั๋นนะ เจ้า ก๋ำลังใจ๋ค่ะพระครู ขอบคุณเน่อแม่หลวงเน่อ เจ้า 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 สายต่อไป เจริญปอน เจริญปอน หนึ่ง กราบไหว้สาเจ้า อยู่ตี้ไหน แม่บัวคำ จีนา ต้าจ๊างเนี่ย เออ แม่บัวคำ จีนา บอกนามสกุลเรียบร้อย เจ้า ยินดี สบายดีเนาะ แม่คำเนาะ เจ้า เออ วางงวดดีเนาะ ฮะ วางวันพุธเจ้า เออ ก็ได้จะเอามโหสถ ปี๋ลิงมันจะเป๋นจะได้ฟังก่อนเน่อ เจ้า ขออนุโมทนาเน่อแม่บัวคำเน่อ เจ้า ก๋ำลังใจ๋เน่อ สายต่อไป เจริญปอน แม่หยัง แม่หยังก่อ แม่พร เออ แม่พร บ้านอยู่ไหนแม่พร ฮะ พรทิพย์ ดวงติ๊ก เออ แม่อยู่ตี้ไหนก่อแม่ บ้านหนองคาย หนองจอก โอ้ หนองคาย แม่พรเนาะ เจ้า แม่พรทิพย์ ดวงติ๊ก อ๋อ หนองคาย แม่ฟังตลอดก่ะแม่ แม่ฟังตลอด โอ้ อ๋อ ก่ำลังมาฮู้ ก่ำลังได้ยินอาตมาบ่ได้ก้าเนี่ย ได้ยินเปิ้นแล้ว บ่ได้โทรเนาะ เจ้า อ๋อ ยินดีเน่อ ถ้ามีโอกาสก็มาแอ่วตังหนองเหียงพ่องเน่อ เจ้า วันนี้จะไปส่งน้ำพระอาจารย์ เออ ยินดีนะแม่เน่อ นอนหมดจ้ะ โอ้ บุญรักษาเน่อ เจ้า เจริญปอน อ้าว แม่พร หนองคาย เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หยัง ตองฝายดอยแดนเจ้า โอ้ ตองฝายดอยแดน เอ๊ะ ประเพณีแล้วเลยก่ะ ตองฝายดอยแดนเนี่ย เจ้า มีวันตี้ 19 20 นะเจ้า บ่เอิ้นแม่ เอ๊ะ ไปแอ่วลอ ปี้น้องตองฝาย เฮาบ่ลืมนะฮะ เจ้า บ่ได้จัดหยังกั๋นนักอี้เนาะ อ๋อ เจ้า บ่ต้อง เออ ดีละ บ่จัดกั๋นนักอะ ก็แบบประหยัดประหยัดเนาะ เจ้า ปี้น้องตองฝาย ติดตามตลอดเน่อ ท่านพระครูเน่อ เออ ยินดีเน่อ แม่พันธุ์เน่อ แม่สายพิณ เออ แม่สายพิณกะ เออ ยินดีเน่อ เจ้า แม่สายพิณ เจ้า อนุโมทนาเน่อ แม่เน่อ เจ้า เจริญปอน เอาแหมสักสองสายเลย เจ๊ถามละ ศรัทธาญาติโยม สองสายสุดท้าย 0828857225 0828857225 สองสายสุดท้ายเน่อ อนุโมทนากับแม่ป้อทาคม แม่แจ่ม เออ สุบแจ่ม ฝั่งขวา โยมแจ่มจันทร์ ศรีล้อม สันป่าตอง อันนี้ก็ใจ๋บุญ ศรัทธาญาติโยม โยมแจ่มจันทร์ ถ้าจะฮอมปราสาทก็โทรมาเน่อ อนุโมทนาสาธุเน่อ อันนี้เปิ้นใจ๋บุญลอ อ้าว สายตี้หนึ่ง รองสุดท้าย เจริญปอน เจ้า แม่หยัง ลายเน่อ เออ แม่ลาย แม่ลาย แม่ลายเวียงป่าเป้า แม่ลาย ยินดีเน่อ เจ้า ฟังอยู่เน่อเจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ท่านพระครูเจ้า เจริญปอนเน่อ อ้าว สายต่อไป โทรเข้ามา สายสุดท้าย อ้าว ใผจะเป๋นสายสุดท้าย อ้าว 0828857225 ก็อนุโมทนากับแม่ป้อทาคม สุบแจ่ม ฝั่งขวา โยมแจ่มจันทร์ ศรีล้อม เสียงยังบ่คัดโพสต์เตสนะ ศรัทธาญาติโยม เมื่อคืนวันพูกก็จะไปเตสน์ธรรมอะ ธรรมสวดอภิธรรมกับคณะเณรเนาะ ก็มันจะต้องไป ศรัทธาญาติโยม อ้าว สายสุดท้ายแล้วเน่อ เจริญปอน เจริญปอน เออ ฟังอาตมาเพ่กะ และฟังอาตมาเพ่กะ ฟังเพ่กะ เจริญปอน เจ้า อยู่ตี้ไหน อยู่สันป่าเข็ดเจ้า อยู่สันป่าเข็ด แม่หยัง แม่อุ๊ยติ๊บจ้ะ เออ อุ๊ยติ๊บ อุ๊ยติ๊บ ตื่นเจ๊าแต่อุ๊ยติ๊บจ้ะ เจ้า ฟังตลอดนะ สันป่าเข็ด เวียงป่าเป้า เออ ฟังกู้ตี้จ้ะ เออ ยินดีก็ได้ฟังธรรมนะแม่เน่อ เจ้า แม่อุ๊ยติ๊บฟังธรรม อ้อ จบก๋านโทร ศรัทธาญาติโยมเน่อ บ่ต้องโทรแล้วเน่อ เอาก็โทรงวดสองแหมกำ เอาละ ศรัทธาญาติโยม อนุโมทนากับแม่พรร้องงัวแดง แม่เพ็ญต้าจ๊าง แม่ศรีธรชัยปราการ แม่พัดตับเตา แม่สุขแก้วศิลาพร แม่ศรีวิไลดอยสะเก็ด แม่จันทร์ศรีอำเภอฝาง แม่ศรีพันธ์ดอยสะเก็ด แม่เสารักชัยปราการ แม่สุขแก้วสารภี โพธาราม แม่สุทัศน์ดีมูล แม่ห้วยน้ำขาว อนุโมทนาสาธุเน่อ แม่หลวงสายฝน หนองผ้าขาว แม่บัวคำ จีนาต้าจ๊าง แม่พรหนองไคร้ แม่พรหนองไคร้ อนุโมทนาเน่อ แม่สายพิณดอยแดน แม่ไดเวียงป่าเป้า แม่อุ๊ยติ๊บสันป่าเข็ด สายสุดท้าย ต่อไปตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาต่อไปเน่อ ศรัทธาญาติโยมเนาะ โอ้ ใจ๊เวลามา ศรัทธาญาติโยม ก็ตี 5 10 นาทีแล้วเน่อ อนุโมทนากับเจ้าของสถานีวิทยุ ฮับตั้งแต่ตี 5 นี่เน่อ เถิง 7 โมง สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 99.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 และสถานีวิทยุมวลเสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ จังหวัดลำปูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจาน FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังฝาง จังหวัดน่าน FM 100.75 และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบเปราะ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ อนุโมทนาสาธุ เอาละเน่อ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ สดับฮับฟังต่อพระธรรมเตสนา อนุโมทนาโยมรัชนี ฟองคำป้อ ตี้ได้เข้ามาชมตังเฟซตังไลน์เน่อ ตั้งอกตั้งใจ๋ มโหสถคนเกิดปี๋วอกเน่อ ศรัทธาญาติโยมตังหลายเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัญจินุโกมัง อนุเจวิญโญ พรหมจารี สีละโต นะ ปะรันติ ปะปะจิตเตนะ หิกันอัง ปัญจาคิตตะปัง อิมัง ธัมมะเตสะนา สัตถา เทตะวะเน วิหะรันโต อะรัมภะกะเตสิ สัตถา สัพพัญญู พระพุทธเจ้าเมื่อทรมานอยู่ พระเจตวันนะอาราม ประกอบปรารภจารุกอันงามนี้ว่า อติเต ขิตา ภิกขะเว มิติตา วิหะระโต นะ มา ราจัง ราจัง กะเรเส ภิกขะเว ดูราภิกขุตังหลาย อันนั่งยาย และฟังธรรมตังสถานีวิทยุคลื่นสีขาวกู้สถานี ตี้ฟังธรรมตังวิทยุเมินนานนักโสดหลายโกฏิหลายวาสา ยังมีพญาต๋นนึ่งองอาจ จื้อว่าวิเตหราช เมืองเลินเสวย เมืองใหญ่กว้าง จื้อว่าเมืองมิถิลาต๋นนา ราชายอดยอดนั้นนักปราชญ์เจ้าอยู่ฟังสี่คนเล่าเป๋นหมาย ย่อมมีพญาองอาจ จื้อว่าเสนากะเป๋นผู้เป๋นนา คนนึ่งอุปาสกะ คนถ้วนสอง คนถ้วนสาม จื้อว่ากะมิตา นักปราชญ์สี่คน ตี้สี่ จื้อว่าเตวินตา นักปราชญ์สี่คนนี้ก็อยู่เฝ้าอาสาเจ้าหอคำ เจ้าเมืองกำบอกเก้า สองคนเฒ่าขาว ญิงจายตังหลายในเมืองเสนาอามาตย์ หื้อฮู้กองดีก็มีอันแลนา ตถา ในกาละนั้นเล่า หน่อพระเจ้ายอดมุนีอันเสวยศรีอยู่สร้างในวิมานกว้าง ตุสิตามีวาสนาขาด วิบากก็มาต่อจนหัน เครื่องครัวต๋นมนต์เจ้าบ่เหมือนเก่าเดิมดี ตั้งบุปผาดีดอกไม้กิ่งก้างไขว่ เวลาหน่อพุทธาสันติบ่มี ตี้สงสัยก็จักกะลาก่อยห้องไปทั่วต๊องเมืองคนเจิง ต๋นบ่จาจักจันฟ้าลงมาอยู่ตี้อยู่เมืองคน เอาต๋นก๋ำเนิดในต๊องนางประเสริฐสุขุมา ผู้เป๋นภริยาหน่อเนาแห่งป้อเจ้าเศรษฐีสิริวัฒนา อยู่ในเมืองใหญ่กว้างจื้อว่าบ้านนา อ่างตี้กลางก็มีอันแลนา ตาสาสะเน 10 เดือนไขว่มานางก็แก้วสุมาณาก็ประสูติบุตราลูกน้อยอ่อนงามจะจ้อน เป๋นป้อจายรูปคิงควายผ่องแผ้วตี้ต้านแก้วอินตา หูสัญญาเจ้าข้อยก็เอาต้นไม้ทิพย์เตศเป๋นยาวิเศษ เจียงคานจากวิมานจันทร์ป่าเจ้าเนาะลาบุญมี แล้วไขว่าตี้บอกเล่าว่าไม้นี้เล่าเป๋นยากั๋นก๋านจ๋าเมียดแล้ว ต๋นแก้วจากขุนสวรรค์ก็พายปัน บ่จาขึ้นสู่ผาบัดเดียว รีบเร็วไปสู่ยังตี้อยู่แห่งต๋นก็มีอันแลนา ตินานางสุมาณาเนาะนาวเกิดลูกเต้ามาใหม่ อันลูกกำไม้ตวยมา ยินสงกาหลายแล จึงกล่าวอู้แก่จะต๋ามเป๋นกำงาม ใค่ฮู้ว่าดูราเจ้ากินนากุบุญนาเจ้ากำสั่ง มานั้นเล่าจุ่งบอกแม่เจ้าต๋ามีเนาะ มุนียอดซอยก็ตอบถ้อยไก่จ๋า ของตี้ลูกกำมานั้นจายต๋นต้านต๋ายเอราวัณนา นำมาจากสวรรค์แต๊ต้องจะฮ้องเมืองคนมา อื้อต๋นลูกไว้บ่ใจ้ไว้ไม้ธรรมดา เป๋นยาประเสริฐปาหื้อเกิดจ้วยบ้านคนสงสารโลกลาคนตา ยิ่งจายเป๋นเปียธิพยาธิจ่องหอยมาเตื้อน้อยมาปานกั๋นอธิษฐานกราบไหว้ เอาต้นไม้ปูนต๋าหมู่ลูกพยาธิก็จักหายบัดเดียว ตินานางสุมาณาเปิ้นผู้เป๋นแม่ได้งานกำแก่ลูกบุตราก็ฟั่งฟ้าไปหาผัวเจ้า แล้วก็บอกเล่าต๋ามีสิริวัฒนาผู้เป๋นป้อไอ้โลกพาต่อเติดตันได้ 7 ปี๋มาบ่ขาด ยาบ่อาจจักหายลำบากหลายแต๊เจ้า เอายากาย เกยกอดหูก็ไปสู่มาปู๋จากิ๋นมาหลายปาก เปียธิพยาธิก็บ่หาย ซ้ำยังเป๋นเก่าเดิมเต เศรษฐีสิริวัฒนา ป้อต๋ายก็เอาต้นไม้ลูกใดมา ฝนกิ๋นยาไว้วาดฤทธิ์พยาธินั้นไส้ก็หายขาด บัดเดี่ยวก็มีอันแลนา ตถา ในกาละเนา คนหนุ่มเฒ่าหญิงจาย อันว่าพยาธินั้นหายนั้นเล่า ก็เป๋นลูกเต้าเศรษฐียาดีวิเศษ ต้นไม้เกิดเป๋นยาก็ปากั๋นมาก้มกราบขอยาเจ้าตึงวันตึงวัน เจ้าก็ปันยื่นปอนบาลาภรณ์เสียคนก็มีอันแลนา ป้อเศรษฐีสิริวัฒนา ยามดีมารอดก็ใส่จื้อลูกบุตตาต๋ามเหตุมาแต่เก่า ยามถูกเก่าเกิดมามียาประเสริฐดีหลี มือถือยาดี ปรากฏว่าเจ้าบ่โอสถกุมารหนอตะลงญาณนา ไพร่โผดก็หื้อป๊นโต้ษมันไปก็มีอันแลนา โสโพธิสัตโต กันเจ้าบ่โอสถหนอปุทธา มีปัญญาองอาจ ฮู้แจ้งกว้างตังโลก ฮู้อาโภคตังธรรม ฮู้ตังดำถ้วยลาย ฮู้ตังไตก็ดี ท้าวโวรีผู้เป๋นป้อจึงตังหื้อเจ้าน้อยหนอบ่โอสถ ปรากฏโดยปัญญา เป๋นบัณฑิตนักปราชญ์ถ้วนอาสอน ป้อฟ้าปัญญา เสนาอามาตย์ หื้อแจ้งไขว่กองดีแลนา หลีกหนีกรรมแลนา เอาต๋นหับตังบนศีลจุหนุน จองอ้อยจุใหญ่น้อยหญิงจาย คนตังหลายหนุ่มเฒ่ากั๋นหนอ เจ้าสอนปันก็ปากั๋นมวลหมู่ มีศีลอยู่กั๋นกู้คนคนนา เมืองแห่งต๋นต้านเต้า แต่วิเทหราช บ่หมายมาดเครื่องเกก เงินคำมีบ่หลาย ดูตั้งใจ๋เตตานสุขสำราญ ข้าพเจ้าอยู่ตั้งเก่า ปะปะดาตังประชาราษฎร เว้นตังถ้อยมัวดำ บำเพ็งธรรมมา มีศีลไว้อักษานั้นแลนา เอกาทิวาสัง ยังมีวันนึ่งเล่า เจ้าหน่อเนาบุญนา พิจารณาเกิดไขว่ว่าโยนหนุ่มน้อยหญิงจาย เกิดมาย่อมต๋ายมวยมาง บ่เหลือครั้งเสียก่อน ต๋ามกรรมต๋นสร้างไว้ บ่เว้นไว้ดีดี เต้ากระตำดีนั้นเล่า บ่เต้าเอาตกปัน ได้เจยบานจื้นจอย ตั้งใฝ่ห้อยเจยบานกั๋นวำวานกาละภาค ต๋ายจากเมืองคนย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศ เมืองสวรรค์สุขคืนวันค่ำเจ๊า กันผู้ใดเกิดมาเล่ากะดีกระตำบ่ดีกะหยาบ จักเป๋นบาปต่อจนได้ตาดน เอาไม้ตกหม้อหน้าอกใหญ่ ตังเป๋นตุ๊กข์เครื่องเข็ญหลายแล บ่เว้นแว่หญิงจาย มวยมางกั๋นจากโลกกว้างเมืองคน บาปต่อจนสร้างไว้ จักปาต๋นไปตกนรก เครื่องกี่ไม้บาดเว้นขาด คืนวันหนอตะลงธรรม ยอดจอยกึ๊ดกะกอยในใจ๋ ว่ากั๋นไปถือบวชแล้วลวด บำเพ็งภาวนาจะใจ๋ หื้อได้สวัสดีหนอมุนี กึ๊ดแล้วใจ๋ป่องแผ้วเจยบาน แล้วไขก๋านโอกาสเป๋นบทบาทคาถาว่า อาหัง กั๋นว่าตั๋วต๋น แห่งเฮานี้นา ปะปะจิเต ภิกขะหัง ปัจจาตะปัง ดังนี้ควรปราศจาก สุปะดงเด บวชเป๋นฤๅษีอยู่อ่าง ตั้งต๋ามภาวนา ติดต่อมีศีลก็ รักษาหนอ พุทธา บ่จะไปหาป้อเจ้าแม่เจ้า แล้วกล่าวกำดี ลูกขอหนีไปบวช โดยประหมวดเป๋นฤๅษี หื้อหนีป๊นจากตังตุ๊กข์ยากสงสาร ขอป้อแม่เป๋นเจ้า หื้อลูกเต้าไปบวชแด่เต๊อะ ตถา ในกาละนั้นเล่า สองป้อแม่เจ้าหอคำ ได้ยินกำลูกน้อยมากล่าวตอย ใค่ปันจักไปปันใบหน้าเข้าสู่ป่าดงนา ปัปปัจจา ถือบวชเป๋นฤๅษีภาวนาสองขา ตราชก็เกิดขาดยาวไก๋ ว่าคนผู้ใดได้บวชเป๋นบำเพ็ญธรรมในดงดำป่าไม้ ก็เป๋นบุญใหญ่เลิศหลาย บ่มีตี้สงสัย เปรียบได้ของต้านไตรหอคำ ใค่กะกำปงขาด อนุญาตปงไป ใจ๋แห่งเจ้าเกิดเล่าอันดีหนอ มุนีเจ้า มโหสถได้ปรากฏ ใค่บวชเปื้อหมวดเป๋นตปาสาไว้สงขา ป้อแม่กล่าวแก่ไว้ประก๋าน อัตถบริขารตังแปดเตียว แวดห่อใจ๋แล้วก็กะลาละพากออกจากหมู่เตวดา มีป่าไม้หูเสียงไขว่ ขิยาก็ประก๋านนา ป้อเฝ้าอักษาเจ้าออกขวาง ย้อนหนตางกึ๊ดสะยอ หื้อสันดัดปะดีดี ตัดดงลีแต่ต้องกล่าวแอ่งอ้องอิ่ม บ่าปานอธิษฐาน ไหว้พระพุทธเจ้ายอดสถาปัปปะจา ถือบวชลวดภาวนา ดงดาป่าไม้นับอันเมินนานได้เถิง ภิญญาสมาบัติตังสี่ ลบหลีกลี้ มันภัยอายุไขแก่เต้า เปียดติดเต้าเบียดเกกต๋ายหนีมวยมาง จากโลกกว้างเอาต๋นไปเกิดจั๊นฟ้าเลิศ ตุจิตาสัตตา อิมังธัมมเตสนัง สัตถาสัพพัญญู พระพุทธเจ้านำนิทานจาติเก่า เตสนาพระต๋นแก้วจุมนุม หื้อแจ้งพระจิ่งแสง เตสนาว่า ภิกขเว ดูราภิกขุตังหลายหนุ่มเต้า อันว่าเศรษฐีเจ้าตังสอง วันนั้นก็มาได้แก่พญาสิทธัตถะนางเศรษฐีมหามัญญา อันเป๋นป้อแม่แห่งเจ้าปตถาคตะ ในกาละบัดนี้แลนา อันว่าพญาวิเทหะวันนั้นก็อาจได้พญากรุตยี ในกาละบัดนี้แลนา พุทโธ นะโล นะโต สัมมาสัมพุทเถ พุทโธ เอวัง ทะเลทา อันว่าเจ้ามโหสถต๋นองอาจฮู้แจ้งขาดกองดี กองดีก็มีไปอ้างเตียมตันสอนปันกล่าวอ้างสอนคนหนุ่มเฒ่าหญิงจายไปผ่าน เนรปานป๊นไปมานมวลหมู่ คือได้อายุติกากาละนานเกิด ได้แก่ปตถาคตะเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม โลปุคคโล อันว่าหญิงจายผู้ใด เกิดปี๋สายจาติก่อนได้ฮู้จักร่วมเจ้า เจ้ามโหสถแรกแต่เกิดแลนา อา ตี้อันจักเกิดเป๋นคน เอาจิตจวิญญาณแห่งต๋นไปอาศัยต้นไม้สักเคียนนา อันมีผีเสือยักษ์มาอารักษา จึงได้อู้จ๋ากั๋นไปว่า ดูราเขื่อนเจ้าตังหลายเหย ข้าขอมาอยู่ร่วมอังเกิดเจ้าแต๊แล อย่าว่าเปียเตบังเกิดทุกขา ขออาสาไปก่อนเต๊อะ ข้าจักเอาก๋ำเนิดตี้ตระกูลนา แห่งคนตังหลายปู้นแล อย่าว่ารอดวันโดน มีภัยพยาธิเกิดแต่ทุกขา ขอเครื่องปู๋จาสู่เจ้าจุ่งฮับเอา พญาพยาธิตังหลายจิ่มเต๊อะ กั๋นเจียรจาอาศัยสันนั้นแล้วจึง เฮากำเนิดในต๊องแม่ บรรดาแห่งต๋นคือเป๋นคนญิงจายตังหลาย บัดนี้คนเกิดปิดสันลงธาตุดินนา ได้กำเนิดไหว้พระเจ้าธาตุนครปนม สังฆธรรมโอสถ สังฆธรรมโอสถเป๋นธรรมจตาอุตตมัง ยอดแห่งตานก๋ำแปง เป๋นตานเป๋นมังคละอุดมฤทธิมากนัก แม้นจักผาถนาเอาสุขสามประก๋านในเมืองคนและเมืองฟ้า สุขในแหล่งลาเนรปาน หื้อแก่ต้านรักษาศีลภาวนา ต้านบ่ขาดบ่ประมาท สมฤทธิจุเยื่องจุประก๋านจะแล ต๋ายตี้สุดนี้ขอหื้อต้านตังหลาย จุคนคนเกิดใน ชะตาของปี๋วอกและธรรมโอสถตี้ต้านตังหลายได้สดับฮับฟังนั้น จงหื้อเป๋นบุญเป๋นกุศล เป๋นเกราะแก้วไก่กำมาปกอ้ำสัพพะภิรักษา ยังต๋นตั๋วของต้านตังหลาย จุผู้จุคน จิ่งแด่เต๊อะ นิติตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย บัดนี้อาตมาภาพได้เตสน์น้ำเตสน์ธรรมจบไปแล้วศรัทธาญาติโยม ก็จื้อว่าธรรมคนเกิดปี๋วอกศรัทธาญาติโยม โอ้ ธรรมนี่ก็บ่ยาวบ่สั้นศรัทธาญาติโยม ก็ได้ ศรัทธา ขณะนี้ตี 5 เกิ่งได้เน่อ ลุกได้แล้วเน่อ แจ้งแล้วเนาะ อาตมาภาพคนปอมาวัดนะหั้น ในธรรมเจ้ามโหสถ คนเกิดปี๋วอกนี่ ในธรรมเปิ้นก็บอกว่า มีพญาเจ้าต๋นนึ่ง ศรัทธาญาติโยมตังหลาย พญาเจ้าต๋นนี้ก็เป๋นคนมีศีลมีธรรม จื้อว่าพญาเตวิหะ เป๋นพญาเจ้าเมืองปกครองเมืองมิถิราตี้หั้น พญาเจ้าเมืองวิเทหะ เมืองมิถิรานี่เปิ้นก็มีนักปราชญ์ ดูแลเฝ้าดูแลอยู่สี่คนตวยกั๋น จื้อว่าเจ้าเสนากะ คนตี้นึ่ง คนตี้สองจื้อว่าเจ้าปุสกะ คนตี้สามจื้อว่าเจ้ามิตตา และคนตี้สี่จื้อว่าเจ้าเตวินตา มีนักปราชญ์สี่คนเนี่ย ศรัทธาญาติโยมตังหลาย ก็ใฝ่อนุโมทนาเน่อ โยมแม่จันเพ็ญ อาจ๋ารย์พึ่งไตร ตี้เข้าสุมเนาะ ก็เอาไว้สอนจาวบ้านจาวเมือง สอนหื้ออยู่ในศีลในธรรม ต้านตังหลาย สอนคนตังหลาย ในขณะนั้น ต๋นหน่อมุนี ต๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ลงมาเกิดในต๊องของแม่สุมนา เมียของป้อเศรษฐีวัฒนาตี้ในเมืองมิถิราตี้หั้น อยู่ใต้เมืองต้านตังหลาย ลูกของเจ้าแม่เศรษฐีสุมนา ลูกของป้อเศรษฐีสิริวัฒนานั้น ศรัทธาญาติโยม เกิดมาแล้ว เกิดมาบ่ใจ้เกิดมาธรรมดานะ ศรัทธาญาติโยม ละอ่อนคนนี้ถือไม้ก้อมมาอย่างอั้น ไม้ก้อมนี้ได้มาจากป้อพญาอินทร์ตี้สูงสวรรค์จั๊นฟ้า บอกหื้อเจ้าละอ่อนนี้ว่า อันนี้เป๋นไม้ยาวิเศษเน่อ ถ้าใผบ่สบายนะ หื้อเจ้านะฝนหื้อกับคนตี้บ่สบายนะกิ๋นเน่อ เป๋นยาวิเศษ ต้านตังหลาย โอ้ เกิดมาอยู่ได้เมินนักแก่ต้านตังหลาย นางสุมนานี่ก็ เอ๊ะ มันเป๋นไม้อะหยังเนี่ย ลูกป้อจายเฮาเนี่ย ได้เอามาแบบนี้ก็เกิดความสงสัย บ่ฮู้ว่าจะไปถามใผ ไปถามใผ ใผก็บ่ฮู้ ศรัทธาญาติโยม ไปถามตุ๊เจ้าวัดหนอง ตุ๊เจ้าวัดหนองเหง ซ้ำบ่ฮู้ใหญ่ ไปถามแม่น้อย แม่หยวก แม่น้อย ซ้ำบ่ฮู้เหมาะ ไปถามแม่ศรีทร แม่ศรีทรก็บ่ฮู้ แม่เศรษฐีสุมนาก็เลยไปถาม ทราบตี้หูลูกว่าก่า โอ้ ลูก อี่แม่เขาถามว่าไม้ตี้ลูกถือมานี่เป๋นไม้อะหยัง ไม้ก้อมเนี่ย ลูกป้อจายนั้นเป๋นไห้ลูกป้อจายเนาะ จะกี่ปี๋ฮู้ ไอ้น้อยนั้นก็บอกว่า อี่แม่ ไม้ตี้ลูกถือมานี่เป๋นไม้ยาวิเศษนะ ใผบ่สบายนี่นะ เอาไปโฝนหื้อคนเนี่ย คนจะหายจากโรคภัยไข้เจ็บ เอาไปโฝนหื้อคนเจ็บหัวเข่าก็จะหายเจ็บหัวเข่า เอาไปโฝนคนตี้เจ็บต๊องก็จะหายเจ็บต๊อง เป๋นดีใค่ได้มาโฝนหื้อคลื่นสีขาวเฮาตี้เจ็บหัวเข่านะ โฝนนี่นะ ตำไมจะน้องโฝนนี่นะ หื้อคนเฒ่านี่หายหมดนะเนาะ ปากั๋นไปกิ๋นไปตาน ปากั๋นไปตานปราสาท ปากั๋นไปตานเตียนหมดเน่อ ถ้าได้กิ๋นยานี่นะ หายเจ็บหัวเข่าหมดอะ ในธรรมเปิ้นว่าจาอั้น ศรัทธาญาติโยม ในขณะนั้น ป้อเศรษฐีสิริวัฒนานะ เกิดเป๋นโรคภัยไข้เจ็บก๋ำมาต้อง ต้านตังหลาย ป้อเศรษฐีสิริวัฒนาเนี่ย ไปยาตี้ไหนก็บ่หาย กิ๋นยามาหลายปาก ไปหามาหลายหมอ ถ้าเป๋นบ้านเฮาก็ไปโรงบาลดอยหล่อพ่องเนาะ ไปโรงบาลละปูนพ่อง ไปโรงบาลสวนดอก ไปโรงบาลนครพิงค์พ่อง บ่หายกั๋น ก็เลยมานอนอยู่ตี้บ้าน แม่เศรษฐีสุมนาได้ฮู้อย่าง โอ้ ป้อมึงก็เป๋นพยาธิแล้วเนาะ ก็เลยโดดไปบอกหื้อป้อเศรษฐีวัฒนา สู เฮาได้ยาวิเศษ ไม้ก้อมตี้ลูกเฮาถือมาเป๋นยาวิเศษเน่อ แม่เศรษฐีสุมนานั้นก็เลยฟูนะ ตั้งสัจจะอธิษฐาน ต้านตังหลาย เหมือนกับลูกป้อจายนั้นบอกหื้อ ปรากฏว่าฟูนและป้อเศรษฐีสิริวัฒนานะ หายเป๋นปิดทิ้ง กิ๋นไปแก้วเดียวได้นะ ศรัทธา ยาวิเศษแต๊เน่อ อันนี้ว่าต๋นวิเศษเกิดแล้ว ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็เลยไปฮู้ข่าวไปทั่วบ้านทั่วเมือง ส่วนเมืองมิถิรานะก็ฮู้ไปทั่วบ้านทั่วเมือง จ๋นเจ้าป้อสิริวัฒนาก็เลยไปตั้งจื้อของลูกของเปิ้นจื้อว่า เจ้าบโหสถแน่ เนี่ย ได้ใส่จื้อเปิ้นเจ้าบโหสถกุมารนะ ต้านตังหลาย เจ้าบโหสถกุมาร เมื่อใหญ่หน้ากล้ามานได้เฮียนฮู้ตังโลกตังธรรม พญาวิเทหะเมืองมิถิราก็เลยเอาเจ้าบโหสถไปเป๋นนักปราชญ์อยู่ในเมืองปู้น เป๋นคนตี้ห้า เฝ้าฮับใจ๊อยู่หั้น ใผบ่สบายก็ฟูนยาหื้อคนในเมืองมิถิรานะ บ่มีก๋านเจ็บ บ่มีก๋านไข้ บ่มีก๋านเจ็บหัวเข่า บ่มีก๋านเจ็บแข้งเจ็บขาสักคน เงินทองก็ไหลมาอุดมสมบูรณ์ โอ้ ก็เล่าไปต่อเมืองต่อนะแหมเหมือนกั๋น เมืองมิถิรามีเจ้าต๋นวิเศษมาเกิดเน่อ เนี่ย ใผเจ็บหัวเข่าก็ ใผบ่สบายก็ไปขอยาเต๊อะ เจ้าบโหสถเนี่ยก็เยียะหื้อต้านตังหลาย อยู่เมินเข้าเมินเข้า เจ้าบโหสถเกิดความเบื่อหน่ายเลยกะ คนเฮาเนี่ยบ่รอดป๊นจากก๋านเป๋นต๋ายสักคน อย่างตี้อาตมาภาพว่า ชราธัมโมหิ ชรังอนัตถิโต เรามีความแก่เป๋นธรรมดานะ พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา มรณะธัมโมหิ มรณังอนัตถิโต เรามีความต๋ายเป๋นธรรมดา เจ้าบโหสถพิจารณาเรื่องนี้ต้านตังหลาย อยู่นี่เฮาก็ต้องต๋าย เฮาก็ต้องไปสร้างบุญสร้างกุศล เปื้อจะเอาบุญเนี่ยเป๋นข้าวห่อเป๋นเสบียงไว้กิ๋นในภายภาคหน้าเอี้ย ไว้ในภายภาคหน้า เฮาต๋ายไปเฮาจะได้ไปกิ๋นของอาหารติ๊บของติ๊บตี้เฮาได้สร้างไว้ ขืนว่าเฮาอยู่อี้เฮาบ่ได้ทำบุญสุนตานสักอย่างนักอะ เจ้าบโหสถก็เลยเกิดว่าเข้าไปบวชเป๋นฤๅษี ก็เลยกึ๊ดจะได้ ก็เลยไปอำลาแม่สุมนาและป้อเศรษฐีวัฒนาต้านตังหลาย แม่ของเจ้าบโหสถ ป้อของเจ้าบโหสถ ฟังลูกว่า โอ้ เข้าไปบวชในพระพุทธศาสนาอย่างอี้แล้ว เข้าไปบวชเป๋นฤๅษีแล้ว ก็เลยอนุญาตต้านตังหลาย หื้อเจ้าเปิ้นน่ะได้ไปบวชได้เป๋นฤๅษีตี้ในเมืองป่าหิมพานต์ ก็มีเตวบุตรเตวดาต้านตังหลาย ก็คอยดูแล เพราะว่าเจ้าบโหสถจะตกทุกข์ได้ยากก็ ก่อนตี้เจ้าบโหสถจะออกจากบ้านจากเมืองเนี่ยต้านตังหลาย เปิ้นเตียวแวดบ้านเปิ้นหรอกสามรอบ เหมือนกับเฮาเตียวเวียนเทียนนะต้านตังหลาย นึกเถิงคุณป้อ นึกเถิงคุณแม่ตี้ได้เลี้ยงเฮามา เจ้าบโหสถเป๋นผู้มีเป๋นกตัญญูกตเวที ฮู้คุณป้อ ฮู้คุณแม่ ฮู้คุณครูบาอาจ๋ารย์ ฮู้คุณศีล ฮู้คุณตาน ฮู้คุณภาวนาต้านตังหลาย ก็เลยเตียวไปป่าหิมพานต์ หมู่เตวดา พญาอินทร์ พญาพรหมตังหลาย เทพองค์อินทร์ตังหลาย ก็เลยย่อหนตางหื้อไปเถิงป่าหิมพานต์ ศรัทธาตังหลาย ดอก โวยเหมือนธรรมพระครูวรธรรมเนี่ย เนี่ย ต้านตังหลาย เจ้า เจ้าอุโบสถก็บำเพ็งศีลบำเพ็งธรรมอยู่ตี้เจ้าในป่าหิมพานต์นั้นน่ะ ต้านตังหลาย จ๋นเสี้ยงอายุขัยของเปิ้น แน่ ป้อแม่สุวรรณา แม่ป้อของเปิ้นเจ้าอันนั้นน่ะ จื้อวัฒนาเศรษฐีนั่นก็คือป้อของพระพุทธเจ้า สิริมหาปัญญา แม่เปิ้นนั่นก็เจ้าพระเจ้าสุทโธทนะเนี่ยเป๋นป้อของ ส่วนเจ้าอุโบสถนั่นก็คือพระพุทธเจ้าองค์ปัจจุบันเนี่ย ต้านตังหลาย ธรรมเรื่องนี้เนี่ย ต้านตังหลาย เปิ้นก็สอนหื้อเฮาเรื่องตาน ศีล ภาวนา ถ้าเฮาเกิดมาแล้ว เฮาฮู้จักสร้างคุณงามความดีอย่างตี้อาตมาภาพว่าแต่เจ๊าเนี่ย ศรัทธาญาติโยม สวรรค์เป๋นตี้อยู่ของดวงจิตตี้เฮาจะทำคุณงามความดี นรกเป๋นตี้อยู่ของจิตตี้ทำความบ่ดี โลกตี้เฮาอยู่เนี่ยก็ปะป๋นกั๋นไปเรื่อยๆ เนี่ย เจ้าอุโบสถเนี่ย เปิ้นเป๋นมีสวรรค์อยู่ในใจ๋ เป๋นตี้ดวงจิตตี้กึ๊ดทำความดี ได้บวชเป๋นฤๅษีจ๋นเสี้ยงอายุขัย และเกิดมาจากจาตินั้นก็ได้มาเป๋นพระพุทธเจ้าเฮาเนี่ย เนี่ย บรรดาศรัทธาญาติโยม ตานก็คือเฮาสำเร็จด้วยก๋านตาน ศีลเฮาก็สำเร็จด้วยก๋านฮักษาศีล และภาวนาคือก๋านสำเร็จด้วยก๋านภาวนา วันนี้เป๋นวันพระวันศีล ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังเฮา หมู่เฮาต้านตังหลาย ก็ปากั๋นมาสร้างบุญสร้างกุศล วัดใผวัดมัน ศรัทธาญาติโยม ใก้วัดใดก็ไปวัดนั้น อนุโมทนากับโยมแวสายเน่อ โยมสายฝน กันทยวงศ์ ตี้ฟังอาตมาภาพ ช่วงนี้บ่ค่อยว่าง วันนี้อาตมาภาพหลังจากฉันข้าวเจ๊าแล้วก็จะไปงานวัดพระธาตุดอยหล่อเนาะ ศรัทธาญาติโยม ลุกวัดพระธาตุดอยหล่อมาก็จะไปศพ ไปฮอมศพแน่ วันพูกก็จะไปเตสน์ธรรม และสวดอภิธรรม วันฮือก็ไปงานศพ บ่ค่อยว่าง ศรัทธาญาติโยม เพราะว่าเฮาก็ต้องไปสร้างบุญสร้างกุศล ไปต๋ามหน้าบุญตี้บรรดาศรัทธาเปิ้นได้มาเอิ้นมาบอก วันนั้นก็ไปบ้านกาด คนเปิ้นบ่สบาย ขึ้นสีขาว เกยฟังอาตมาภาพ เอาละ ศรัทธาญาติโยม ก็ท้ายรายก๋านนี้ก็เจิญอี่ป้ออี่แม่ร่วมทำบุญ ไปหล่อเตียนตี้วัดอันนี้เน่อ ศรัทธาญาติโยม ไปร่วมทำบุญตี้วัดตุ้งโป่ง ตี้เฮาจะหล่อเตียนกั๋นเดือนกรกฎานี่นะ ศรัทธาญาติโยม ตี้อาตมาภาพได้วัดพระบาทอุดม อาตมาภาพก็ว่าจะไปตวย ไปร่วมกิจกรรม หลายครั้งแล้วกิจกรรมตี้อาตมาภาพบ่ได้ไปบ้าง เพราะว่าสังขารนั่นแหละ เมื่อสังขารแล้วก็บวกกับคนขับรถแหม ศรัทธาญาติโยม ก็ว่ามีคนขับรถก็ไปบ่ได้นะ มีกวนตี๋นนะ ไปบ่ได้ ศรัทธาญาติโยม นี่สั่งงานละว่าจะไปงาน เอาละ ศรัทธาญาติโยม อี่ป้ออี่แม่ใผจะโทรมา ช่วงท้ายรายก๋านนี้ก็โทรได้เน่อ ศรัทธาญาติโยม ตี้ 082 885 7225 082 885 7225 และอาตมาภาพก็มีโครงก๋านตี้จะไปจ้วยวัดเหล่ายาวใต้ อี่ป้ออี่แม่ก็เจิญร่วมทำบุญตวย จะไปแป๋งปราสาทหื้อกับต้านสมบัติ เจ้าอาวาสวัดเหล่ายาว เปิ้นเสี้ยงจีวิตไป ก็ใผจะไห้จะฮอมก็บอกหื้ออาตมาภาพ จะไปฮอมนัก บาทสองบาทก็เพื่อเป๋นบุญเป๋นกุศลเนาะ เอ้า สายแรกเน่อ ศรัทธาญาติโยม เจริญปอน เจ้า แม่หยัง แม่น้องติ๊กนะเจ้า แม่หยังก่อ แม่น้องติ๊กมณฑานะเจ้า แม่น้องติ๊กมณฑา เจ้า อยู่ตี้ไหนแม่ อยู่หางดงนะเจ้า โอ้ แม่น้องติ๊ก แม่หยังก่อจื้ออะ ฮะ แม่หยังก่อ แม่จื้อหยังก่อ ลืมไปแล้วหั้น จื้อแม่สลีอะเจ้า เออ แม่สลี อ๋อ แม่สลี แม่ของแม่ปานนะเจ้า เออ แม่ปาน แม่ปาน แม่ปานฟังอยู่เนาะ เจ้า ฟังตลอดนะเจ้า เอ อ วันนี้ โทรมาตอนเช้าว่าตอนเปิ้นนะเจ้า เออ แม่ผู้จัดก๋านติ๊ก มันถ้าบ่ฟังสักเตื้อ น้องติ๊กเนี่ย ถ้าจะปั๊วไปงานแล้วหมู เจ้า น้องติ๊กมันยุ่ง มันเจ้ามันดีเจ้า ยินดีเน่อแม่ปานเน่อ เจ้า ยินดีปี้น้องหางดง เจ้า เจริญพร แม่ปานหางดง เจริญปอน มาสาธุเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่ไหมเจ้า โอ้ แม่อุ๊ยอินสะเมิง โอ้ เจ้า อุ๊ยอิน เมินแล้วบ่ได้โทรนี่ เออ ตอนนี้บ่ได้ อันนี้เปิดแปลงตากไว้ เออ บ่เป๋นหยังเน่อ บุญรักษา เจ้า บุญรักษาแม่อุ๊ยอินเน่อ บุญรักษา อุ๊ยอินสะเมิงมาแล้วหั้น หางดงสะเมิง เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรมมาแล้ว ครับผม บุญธรรมโป่งหนอง ครับ ว่าจะได้วันนี้ฟังแต่เจ๊านะเนาะ ครับ ฟังตั้งแต่ 5 โมงครับ บุญรักษาป้อเน่อ ครับ บุญรักษาแม่ปี้ตวยเน่อ ครับ สายเจริญปอนนะป้อเน่อ ครับผม สายต่อไปเจริญปอน ครับ ไหว้สาครับอาจ๋ารย์ ว่าจะได้ปี้น้องลี้ โอ้ ฟังทำไมวันนี้ก็ม่วนอกม่วนใจ๋ดีครับ ปี้น้องลี้เนาะ ป้อหยังก่อ ป้อหยังก่อ ป้อสุทนครับ สุทน ป้อสุทน อดเอาเน่อป้อเน่อ ครับ โอ้ ทำไมเป๋นก๋ำลังใจ๋ให้อาจ๋ารย์นะครับ อย่างเดียวกั๋นเน่อ เจ้นเดียวกั๋นเน่อ ป้อสุทนลี้เน่อ ครับผมครับ เจริญปอน สายต่อไป เจริญปอน โยนมาติ เจริญปอน เจ้า ไหว้สาเจ้า แม่แดง แม่นแล้วเจ้า โอ้ วันนี้มาแอ่วเน่อ ผสมน้ำพระธาตุหัวฝายนะ โอ้ แม่แดงเปิ้นผสมน้ำ เปิ้นมีซอก้า เจ้า มีซอประพันธ์แก้วเก๋เจ้า โอ้ บุญรักษาเน่อ เออ พระอาจ๋ารย์ไปไหนวันเนี้ย วันนี้จะไปวัดพระธาตุดอยหล่อ วัดดอยหล่อ เออ พระธาตุดอยหล่อ เจ้าก็ได้หล่อ ฮะ เจ้าก็ได้หล่อ เออ ถ้ามีโอกาสเนาะ เออ มีโอกาสเข้ามาเน่อ เออ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน หันแม่แดงเอิ้นไปงานแล้ว เจริญปอน ไหว้สาพระครู แม่ฟังอยู่เน่อ แม่เรือน แม่เรือน เจ้า ชัดเจนดี บุญรักษาแม่เรือนเน่อ เจ้า สายต่อไปหั้น เจริญปอน เจ้า แม่หยัง แม่น้อยบ้านตาทอก ตำบลดงผาย อำเภอเมืองเจ้า อำเภอเมืองลำปางเนี่ยเนาะ เจ้า ปี้น้องลำปาง ฟังบุญญาวาสเน่อ เออ ฟังบุญญาวาส เออ เอ๊ะ ก็แจ้งไงกั๋นนะ แม่น้อยเนาะ เจ้า ปี้น้องลำปาง ขอบคุณเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ แม่น้อยเน่อ เจ้า เจริญปอน เอา เจริญปอน เนี่ย ศรัทธาญาติโยม 0828857225 ก็แม่ปานหางดงเน่อ ปี้น้องหางดง แม่อุ๊ยอินสะเมิง ป้อบุญธรรมโป่งหนอง ลุงสุทนลี้เป๋นก๋ำลังใจ๋เน่อ แม่แดงหัวฝาย แม่เรือนลำปาง แม่น้อยลำปางเหมือนกั๋น ฟังตี้ปุ้น ตี้ลำปางเฮาน่ะ ชัดเจนดีว่า อ้าว ใผจะโทรก็โทรเน่อ เอา จะออกก่อน ออกก่อน 10 นาทีเน่อ ศรัทธาญาติโยม อ้าว ถ้าอาจ๋ารย์วรรณชัยเกียมเน่อ เกียมนา เกียมนา โอ้ อนุโมทนากับอาจ๋ารย์ปาสาวัตรเนี่ย ตุ๊ลุงป่าแงะ เอ้า ครูบา ครูบา อนุโมทนาสาธุเน่อ ตุ๊ลุงป่าแงะก็อนุโมทนาโตย ตี้โทรแม่ป้อ แจ่มจันทร์ ศรีล้อม รัชนี วังคำป้อ แม่